ขเจ้า อันเป๋นตี้ปกหุ้มเกล้าเกศา ของเหล่าบรรดาพุทธศาสนิกชนคนดีทุกท่าน ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญปอนมายังศรัทธาพุทธศาสนิกชนคนดีมีศีลมีธรรมตุ๊กผู้ทุกท่าน เสียงตี้ท่านได้ฟังได้ยินนี้ก็เป๋นเสียงรายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิต อาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง เบอร์โทรศัพท์ก็ 064 949 5999 ขอนำรายก๋านสิริธรรมกำเมืองมาปบมาปะศรัทธา ยามหน้าค่ำ หน้ายามค่ำยามแลง ในเวลา 2 ทุ่มเถิง 4 ทุ่มนะ ของวันปุธตี้ 19 เดือนกุมภาพันธ์ 2568 นะ เดี๋ยวพ่องก็จะถ้าฟังว่า อันนี้เป๋นรายก๋านสดกาว่าเทป อันนี้ก็บอกวันตี้หื้อเรียบร้อย 19 นะ เดือนกุมภา ก็คือวันปุธวันนี้ ก็รายก๋านสิริธรรมกำเมือง มาปบในวันปุธสัปดาห์ตี้ 3 นะ ของเดือน แล้วก็วันปุธสัปดาห์ตี้ 4 ของเดือน วันปุธสัปดาห์หน้านั้นก็ฟังรายก๋านสิริธรรมกำเมืองในเวลา 6 โมงเถิง 2 ทุ่มนะ ตังสองคลื่น สองคลื่นหลักเนาะ FM 106.50 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง แล้วก็สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา แต่ว่าวันปุธนี้ออกเวลา 2 ทุ่มเถิง 4 ทุ่ม ศรัทธาก็คงจะได้ยินได้ฟัง ตี้ได้ฟังนี่ก็ฟังจากนะ สองช่องทาง ช่องทางตี้หนึ่งก็เปิดวิทยุนะ ใผมีวิทยุทรานซิสเตอร์ เปิดหมุนคลื่นไปตี้คลื่นสีขาวเพื่อชาวประชานะ แต่ละตี้แต่ละจังหวัดก็คงหมุนคลื่นไปบ่ตรงกั๋น เพราะว่าคลื่นสีขาวเพื่อชาวประชานั้น สถานีหลักตั้งอยู่ตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาธรรม ขอกราบขอบพระคุณในเมตตา ของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เนาะ ผู้อำนวยก๋านสถานี เปิ้นก็ได้ลิงก์เอาสัญญาณเสียงของรายก๋านสิริธรรมกำเมือง ซึ่งออกอากาศอยู่ตี้แพร่ วัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง ใจ๊คลื่นอินเทอร์เน็ตเอาเนาะ นะ ใจ๊โน้ตบุ๊กมีโปรแกรม ใจ๊คลื่นอินเทอร์เน็ต ดูดสัญญาณเสียงไปสู่สถานีคลื่นสีขาวเพื่อชาวประชา คลื่นสีขาวเพื่อชาวประชาเป๋นแม่ข่าย เปิ้นก็ลิงก์ไปหาคลื่นสถานีวิทยุนะ ภาคเอกชน ภาคธุรกิจ ภาคประชาชน หลายตี้หลายตาง ทราบว่ามีเป๋น 20-30 สถานี ในจังหวัดนะ ภาคเหนือเฮา หลายๆ ตี้ ละปูน ลำปาง นะ เจียงฮาย เจียงใหม่ เมืองแป้ เมืองน่าน พะเยา นะ ก็ได้ฟังกั๋น กำเดียวใผฟังเป๋นช่วงนะ ใต้ๆ นะ เดี๋ยวก็จะบอกหื้อเนาะ ส่งสัญญาณหื้อว่า เออ โทรเข้ามาในรายก๋าน มาแนะนำบอกกำเน่อ อี่ป้ออี่แม่ ฟังอยู่ตางใดนะ ฟังอยู่ตางใด ต๋อนนี้นี่ก็จะได้อู้จ๋านะ ภาษากำเมืองนะ ต๋ามจื้อรายก๋านสิริธรรมนะ สิริแปลว่าดีงามนะ ธรรมก็คือกำสอน กำธรรมะ หรือสิ่งตี้เป๋นนะ ธรรมชาติตี้อยู่รอบตั๋วเฮาตังหลายนะ ก็เอามาอู้มาเล่า นะ เพื่อหื้อเกิดความเจริญงอกงาม มาอู้มาจ๋าหื้อศรัทธาเฮาได้นำไปกึ๊ดพิจารณาเนาะ ตี้ว่าตะกี้ช่องตางตี้นึ่งก็คือก๋านเปิดคลื่นวิทยุนะ ใผอยู่ตางบ้าน ก็มีศรัทธาฟังกั๋นหลายนะ ฟังกั๋นหลาย โทรมานี่แค่ 10% นะ 90% นี่ขาบฟังนะ พ่องก็ปะกั๋นนะ ต๋ามงานต่างๆ อี่แม่ก็ฟังเน่อ เนี่ยนะ ฟัง อันนี้สิริธรรมแม่นวะ อี่แม่ก็ฟังอยู่นะ แต่บ่ได้โทรนะ ขนาดว่ารายก๋านสิริธรรมกำเมืองเมินไหนมาออกเตื้อเนาะ ก็อนุโมทนาขอบคุณตี้ได้ติดต๋ามฮับฟังนะ พ่องก็ปะกั๋น ตั๊กตายกั๋น บ่ตั๊กแบบ เอ นี่ยังตั๊กตายบ่ดายนะ เออ มีซองหื้อตวยก็มี เออ อันนี้ลูกหลานนางวิสาขาลอ ศรัทธาอี่แม่ต่างๆ ปะกั๋นงานใดนะ มีซองหื้อตวย อันนี้บำรุงก้าน้ำก้าไฟเน่อ เนี่ยนะ อันนี้ปู๋จาเสียงเน่อ เนี่ยนะ ก็ขออนุโมทนานะ ขอบคุณศรัทธาตังหลาย ก็บ่ได้เอาไปไหนเนาะ ก็มาจ่ายก้าอินเทอร์เน็ตเป๋นรายเดือน เดือนละ 600 กว่าบาท อินเทอร์เน็ตบ้าน เอามาต่อกับโน้ตบุ๊ก เพื่อหื้อมันสามารถส่งสัญญาณเสียงไปหาสถานีวิทยุ และก็หื้อศรัทธาได้ฟังนะ ก็ดีละเนาะ ดีอกดีใจ๋ละ เดือน 600 กว่าบาทก็ตกวันละประมาณเต้าใด 20 บาทเนาะ เออ วันละ 20 บาท โอ้ คุ้มเกินคุ้มละเนาะ ก็ขอบคุณศรัทธาญาติโยมตังหลาย ก็ได้มีโอกาสนะ พบปะศรัทธาหลายครั้งหลายครา แต่ก็เงียบหายไปก็มีนะ ก็ขอสุมาอภัย บางเตื้อบางทีได้ฮับมอบหมายไปอบรมประชุมตี้ต่างๆ พ่องนะ เมื่อสองติ๊ดผ่านมา ช่วงก๋างเดือนมกรา ก็ไปอินเดียเนาะ ไปอินเดียไปทำบุญ ไปแสวงบุญนะ ก็ได้ ก็เลยบ่ได้มาออกอากาศนะ กับศรัทธาญาติโยมตังหลาย นี่ วันนี้ก็ไปบริการวิชาการแก่สังคมนะ ตั้งแต่เจ๊าละนะ ด้วยภารกิจของความเป๋นครูบาอาจ๋ารย์เนาะ ตี้ มจร วิทยาลัยสงฆ์นครลำปาง ซึ่งก็วันนี้เป๋นวันปุ๊ดนะ ทุกวันปุ๊ดของตี้เทศบาลเมืองเขลาง ลำปางเฮาเนี่ย ซึ่งเทศบาลเมืองเขลางเปิ้นก็ทำความร่วมมือกับ มจร วิทยาลัยสงฆ์นครลำปาง เปิดโรงเรียนผู้สูงวัยนะ เปิดโรงเรียนผู้สูงวัยในภาคเจ๊านะ ของทุกวันปุ๊ด เจ๊าเถิงเตี้ยงนะ 9 โมงเถิงเตี้ยง เปิ้นก็มีก๋านเอาวิชาความฮู้ต่างๆ นะ ตี้มันเหมาะสมกับผู้สูงวัย เช่น เอาหลักธรรมกำสอนพระพุทธศาสนานะ เข้าไปสอนในโรงเรียนผู้สูงวัย ก็นิมนต์ครูบาอาจ๋ารย์ของวิทยาลัยสงฆ์นครลำปางเฮาเนี่ย ไปบรรยายเนาะ มีหลายห้องหลายจั๊นเนาะ อาตมานี่ได้ไปสอนตั้งแต่เมื่อเริ่มต้นเปิดใหม่ๆ เมื่อ 6-7 ปี๋ตี้ผ่านมาปู้นละนะ ต๋อนแรกโครงก๋านของเทศบาลเปิ้นเปิดปี๋เดียวอะนะ ฮับรุ่นละปี๋นะ รุ่นละ 1 ปี๋ ถ้าจบแล้วมอบใบประกาศก็คือตั้งใจ๋ว่าจบแล้วจบกั๋น แล้วก็ฮับรุ่นใหม่มาต่ออีกอะ ใผอายุเถิง 60 ก็มาเข้าโรงเรียนผู้สูงวัย เออ ปรากฏว่าศรัทธาญาติโยมติดอกติดใจ๋ เฮียนแล้วปี๋นึ่งนะ เปิ้นจบบ่ยอมจบ ขอขึ้นปี๋สอง นายกเปิ้นก็ใจ๋ดี นายกเทศบาลนะ นายกไพฑูรย์ โพธิ์ทอง ก็ใจ๋ดีเปิดจั๊นตี้สองหื้อนะ ก็เลยเป๋นปี๋นึ่ง มีปี๋สองแหม หมดปี๋สองมอบใบประกาศบ่จบ ขอขึ้นปี๋สาม บ่าเดี่ยวนี้มี 5 ปี๋อะ ศรัทธาญาติโยมตังหลาย เออ ดีบ่ดีเปิ้นจะมอบปริญญาบัตรหื้อละ ปริญญาตรีหื้อแหมซ้ำอะ ปริญญาตรีเปิ้นเฮียน 4 ปี๋ อันนี้ผู้สูงวัยอะ เออ บ่ยอมจบอะ ขอขึ้นปี๋ 5 แหมเนาะ ก็แสดงว่าศรัทธาผู้สูงวัย เปิ้นก็หุมนะ หุมชอบในก๋านมารวมตั๋วกั๋น ได้มาแลกเปลี่ยนความกึ๊ดเห็นกั๋น มาปบมาปะกั๋น คนวัยเดียวกั๋น มาอู้มาจ๋ากั๋น ก็เบิกบานมีความสุขดีนะ เออ ลืมแก่นะ มาเข้าโรงเรียนผู้สูงวัย โอ้ ได้หลายอย่าง โรงพยาบาลส่งเสริมสุขภาพ เปิ้นก็มาแนะนำก๋านฮักษาสุขภาพในวัยผู้สูงอายุนะ แล้วก็ปาออกก๋ำลังก๋าย นี่ ก่อนเข้าเฮียนมีออกก๋ำลังก๋ายประกอบท่า ประกอบจังหวะ นี่นะ กศน. ก็มาร่วมตวย เอาอาชีพ แน่ เอาศิลปะมาหื้อทำ มีก๋านย้อมผ้ามัดหมี่อย่างปู้นน่ะ โอ้ หลายอย่าง เออ ไปยืนผ่อเปิ้น เออ เข้าท่า ส่วนของตังเฮานี่ก็สอนเรื่องจิตใจ๋เนาะ ก๋ายกับใจ๋ก็สำคัญนะ เปิ้นสอนเรื่องเกี่ยวกับก๋านบริหารร่างก๋าย ส่วนเฮานี่เน้นก๋านบริหารจิต ก๋ายกับจิตนี่มันสัมพันธ์กั๋นเนาะ ศรัทธาญาติโยมตังหลายก็น่าจะทราบจะฮู้ดี ครูบาอาจ๋ารย์ พระนักเผยแผ่เปิ้นก็เอามาอู้มาจ๋านะ มาแนะนำศรัทธาอยู่ตลอดเวลาละนะ ก๋ายกับใจ๋เป๋นสิ่งนะ ตี้ไปตวยกั๋นเนาะ มันไปตวยกั๋น ร่างก๋ายสุขภาพก๋ายดีนะ จิตใจ๋ก็เบิกบานผ่องใส หน้าต๋าผิวพรรณก็แจ่มใส เพราะจิตใจ๋เบิกบาน บ่ขุ่น บ่ข้อง บ่หมองใจ๋ บ่โขด นี่ อย่างนี้ วันนี้นี่ฮู้สึกว่า เออ ไปบริก๋ารวิชาก๋านนี่กับคนผู้สูงวัยนะ ค่ำมานี่ออกรายก๋านวิทยุนี่ กลุ่มฟังก็ สว. ตึงนั้นน่ะเนาะ ตี้ฟังนี่นะ เออ เปิ้นก็พยายามผ่อนคลายเนาะ ปลดเปลื้องภาระก๋านงานละ บ่มีละ เออ สูงวัยนี่เป๋นวัยตี้ควรปลดเปลื้องนะ กิจก๋านงานตังหลายเนาะ เอาธุรกิจตังหลายเนี่ยนะ มอบเป๋นมรดกหื้อลูกหลานตันเต้าเขาไปสืบต่อเต๊อะเนาะ เฮานี่ก็พักก๋ายพักใจ๋นะ แป๋งใจ๋หื้อมันผ่อนคลายนะ บ่ต้องมากึ๊ดเป๋นกำกึ๊ดว่า โอ้ วันนี้จะเซาะว่าหากิ๋นอะหยังนี่ เฮาก็ปลดเปลื้องตรงนี้ ป่อยหื้อลูกหลานตันเต้าเขาเยียะพ่องเนาะ เออ นะ ก็สอน 2 ชั่วโมงกั๋นนะวันนี้นะ จั๊นปี๋ 1 1 ชั่วโมง จั๊นปี๋ 2 แหม 1 ชั่วโมง ปี๋ 1 นี่ก็ไปสอนเกี่ยวกับอะหยังอะ ประวัติพระพุทธศาสนานี่แหละนะ ว่า เออ ความเป๋นไปเป๋นมาพระพุทธศาสนาเกิดขึ้นตั้งแต่เมื่อใดนะ มาอยู่เมืองไทยเมื่อใดนะ ประวัติพระพุทธเจ้าเป๋นจาใดเอี้ย เฮาก็แนะนำมา บางพ่องเปิ้นก็เกยฮู้เกยเฮียนเกยฟังมาละ เฮาก็มาทบทวนกั๋นเนาะ ก็บ่ได้ถือว่าไปสอนอะ เฮาไปแลกเปลี่ยนเฮียนฮู้กั๋นอย่างเอี้ย แหมห้องนึ่งก็สอนเรื่องเกี่ยวกับศาสนา เฮาเฮียนฮู้เฉพาะศาสนาพุทธอย่างเดียวบ่ได้ ต้องเฮียนฮู้หลายๆ ศาสนา ฮู้เขาฮู้เฮา เออ เฮียนฮู้ศาสนาเปื้อนบ้านเปิ้นตวยเนาะ ว่าเปิ้นสอนอะหยังพ่องนะ สอนอะหยังพ่อง อันใดเหมือนอันใดต่างกับเฮาพ่อง เอี้ยกำมันก็จะเกิดก๋านเปรียบเทียบเนาะ แล้วจะได้ฮู้เถิงวัตถุประสงค์ของแต่ละศาสนาว่าเปิ้นสอนอะหยัง ส่วนต๋อนบ่ายวันนี้นะ ต๋อนบ่ายก็ได้ฮับนิมนต์ไปตี้โรงพยาบาลมะเร็งลำปางนะ ซึ่งก็ได้ทำโครงก๋านร่วมกับโรงพยาบาลมะเร็งลำปางมาก็เป๋น 10 ปี๋เหมือนกั๋นนะ โครงก๋านผ้าเยี่ยมไข้นะ ฮ้องกั๋นง่ายๆ สั้นๆ แต่ถ้าจื้อเต๋มของตี้ มจร วิไลสงฆ์ได้ตั้งจื้อไว้ก็ โครงก๋านนิสิตจิตอาสานำธรรมะสู่ผู้ป่วยตามแนววิถีพุทธ หรือโครงก๋านผ้าเยี่ยมไข้ ปกติก็ไปเป๋นประจ๋ำนะ เดือนนึ่งก็ประมาณสองครั้ง ไปเยียะหยังพ่อง เจ้าหน้าตี้เปิ้นก็จะ ปา นะ พระอาจ๋ารย์เนี่ยเข้าไป ก็ไปตึกผู้ป่วยในเนาะ ผู้ป่วยหญิง ผู้ป่วยชายนะ เปิ้นก็แบ่งคนละตึกนะ ไปอย่างเงี้ยจะได้ไปหื้อก๋ำลังใจ๋นะ ตี้ผ่านมา ไปหื้อก๋ำลังใจ๋ ไปหื้อธรรมะแนะนำว่าก๋านดูแลฮักษาตั๋วเก่าในเวลาเจ็บป่วยนี่ หื้อวางจิตวางใจ๋จาใดนะ บางเตื้อก็ไปตักบาตรดอกไม้พ่อง หื้อผู้ป่วยอธิษฐานจิตเนาะ ใส่ดอกไม้หั้น แล้วก็มาใส่บาตร แต่วันนี้นี่ เปิ้นหื้อไปบรรยายนะ บรรยายธรรมะ อะหยังก็ อยู่อย่างไรให้มีคุณค่า ใช้ชีวิตอย่างไรให้มีประโยชน์ อี้เหรอ นะ ก็หัวข้อจะอี้นะ ก็ไปอู้หื้อใผฟัง นึ่ง ผู้ป่วยตี้สามารถลุกจากเตียงมานั่งได้ สอง ญาติผู้ป่วย สาม เจ้าหน้าที่พยาบาล บุคลากรนะ ทางการแพทย์ เปิ้นก็มานั่งฟังนะ ก็มานั่งฟัง ก็ก๋านตี้เฮาได้เจ็บไข้ได้ป่วยนี่ ศรัทธาญาติโยมตังหลาย มันก็เป๋นเรื่องปกติของคนทุกคนเนาะ เป๋นภาษาธรรมเปิ้นก็ว่ามันเป๋นธรรมดา เป๋นธรรมดา เป๋นสัจธรรมของเฮาทุกคน บ่สามารถตี้จะหลีกป๊นไปได้ สัจธรรมตี้ทุกคนต้องประสบพบเจอมันมีอยู่ห้าอย่างด้วยกั๋น นึ่ง เฮามีความแก่เป๋นธรรมดา ล่วงป๊นไปได้นะ ความแก่เนี่ยมันเป๋นเรื่องธรรมดานะ ใผตี้ว่าชะลอความแก่น่ะ ไอ้กำว่าชะลอมันจะว่าหยุดแก่แล้วเนาะ แปลว่าชะลอก็คือดึงเวลามันไว้ หื้อมันจ๊าลงนะ หื้อความแก่มันไปจ๊าลง แต่บ่สามารถจะมันหยุดได้ มันก็โดยใจ๊นะ เครื่องสำอางอะหยังต่างๆ นะ ก็บ่ได้แปลว่าเฮาจะหยุดความแก่ได้นะ ล่วงป๊นไม่ได้ มีความแก่เป๋นธรรมดา อันตี้สอง มีความเจ็บไข้ได้ป่วยเป๋นธรรมดา ล่วงป๊นบ่ได้ แน่นอน ในโลกนี้นี่ยังบ่เกยมีประวัติศาสตร์ว่าใผเกิดมาจ๋นต๋ายแล้วบ่เกยเจ็บไข้ได้ป่วย ไม่มีเนาะ พระพุทธเจ้าถึงตรัสสรรเสริญว่าถ้าใผมีเนี่ยนะ เป๋นความไม่มีโรค เป๋นลาภอันประเสริฐหรอก แสดงว่าบ่มีเลยนะ ทุกคนก็ต้องมีนะ บ่เจ็บไข้ได้ป่วย เป๋นหวัดไอ หรือเป๋นน้อยเป๋นหนักนะ ก็เป๋นได้เหมือนกั๋นหมดนะ บ่ว่าอายุเต้าใดก็เป๋นได้หมด ตั้งแต่เกิดมาก็นะ เจ็บไข้ได้ป่วยเหมือนกั๋นหมดนะ สาม เฮามีความต๋ายเป๋นธรรมดานะ ล่วงป๊นบ่ได้ สี่ เฮามีความพลัดพรากจากของฮัก จากสิ่งของ จากบุคคลอันเป๋นตี้ฮักนะ เป๋นธรรมดาเนาะ บ่จากกั๋นวันนี้ก็จากกั๋นวันหน้า ประก๋านสุดท้าย เฮามีกรรม เฮามีกรรมเป๋นของของตนนะ เฮาอู้ก็เป๋นกรรมของเฮา เฮาทำอะหยังมันก็เป๋นกรรมของเฮานะ ทำอย่างไรได้อย่างนั้นเนาะ อันนี้ก็เป๋นสัจธรรมห้าอย่าง วันนี้ก็เลยได้มีโอกาสอู้เกี่ยวกับความเจ็บไข้ได้ป่วย ศรัทธาญาติโยมตังหลายนะ ก็เลยเอามาอู้กับหื้อหมู่เฮาต้านตังหลายได้ฟังแล้วก็กึ๊ดพิจารณาไปตวยกั๋นเนาะ นะ ว่าความเจ็บไข้ได้ป่วยเนี่ย ศรัทธาญาติโยมตังหลาย มันเป๋นธรรมดาของสังขารนะ สังขารก็คือภายนอกร่างกายของเฮา แต่มนุษย์คนเฮาเนี่ย ตราบใดยังหายใจ๋อยู่ เฮามีองค์ประกอบอยู่สองส่วนใหญ่ก็คือ กายกับจิตนะ ร่างกายกับจิตใจ๋ ทีนี้ความเปลี่ยนแปลงในร่างกายนั้นมันก็มีความเปลี่ยนแปลงเป๋นธรรมดานะ มีความแก่ของสังขาร เป๋นธรรมดา บ่ว่าจะเป๋นมนุษย์หรือสัตว์ นะ เดรัจฉาน สัตว์ตั๋วใดตั๋วนึ่ง ก็มีความเจ็บไข้ มีความแก่เป๋นธรรมดา นะ เพราะเหตุว่าสังขารตังหลายมีความเปลี่ยนแปลงไป เมื่อมีเถิงความเปลี่ยนแปลงก็ต้องมีก๋านเปลี่ยนแปลงขึ้นขึ้นลงลง นะ ายนี่จริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทรโจมตีใจเราทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ มีศีลมีธรรมเคียงข้าง ชีวิตสมปรารถนา ทุกหมู่บ้านรักษาศีลห้า สังคมน่าอยู่ยั่งยืน อ้าว กลับมาใหม่เน่อ รายการสิริธรรมกำเมือง ช่วงตี้สองแล้วกั๋น ก็พยายามติดต่อประสานนะ ตะกี้น้องนัทเปิ้นก็แก้ไขนะ ระบบเปิ้นว่ามันตั้งค่ามันบ่ตรงกั๋นนะ ต๋อนนี้เปิ้นตั้งหื้อมันตรงละ ตังเรดิโอออนไลน์นะ ตังออนไลน์นี่หังดังละนะ แล้วทีนี้ก็บ่แน่ใจ๋ว่ามันดังบ่ดัง เพราะว่าตะกี้ก็ได้ขอศรัทธาเฮานี่แหละนะ เป๋นเสียงตอบฮับว่ามันดังหรือบ่ดัง ถ้ามันดังก็โทรตอบมากำ เบอร์ 064-949-5999 แต่ปรากฏว่าก็บ่มีใผโทรมา แสดงว่าเสียงก็ไปยังบ่เถิงศรัทธาเตื้อเนาะ ก็เลยรบกวนไปตังท่านอาจารย์พระครูอภิวัฒนวิกรมนะ แม่ข่าย ท่านผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เปิ้นก็ได้เมตต๋าตอบมาละ เปิ้นว่า โอ้ ตะกี้มันดับไปประมาณ 20 กว่านาทีนะ แล้วต๋อนนี้เปิ้นว่าดีละนี่นะ แล้วศรัทธาตี้ฟังนะ ฟังวิทยุอยู่ตังบ้านตังจองมันดีแต๊ก่อจ๊า ถ้ามันดีขอสักสายนึ่งนะ โทรมายืนยันกำเน่อ 064-949-5999 นะ โทรมาบอกพระครูสิริธรรมบัณฑิตกำ ว่าต๋อนนี้สัญญาณดีละนะ ถ้าดีก็จะได้อู้ต่อนะ ถ้ามันบ่ดีก็จะได้ดี จะไปต่อหรือพอแค่นี้อี้เนาะ เอาละ เอาศรัทธาเป๋นตั๋วตัดสินแล้วกั๋นเน่อ โทรเข้ามา อันแจ้งสัญญาณหื้อกำ ว่าใผฟังวิทยุอยู่ตังบ้านตังจอง ได้ยินถี่ก่อ ชัดเจนก่อ ยายพรโทรมาละ เจริญปอน เจริญปอน ยายพร ร้องวัวแดง สันก๋ำแปง นี่ดีมากละ ดีแล้วเนาะ เนี่ย อันนี้ยายพรฟังคลื่นใดอ่ะ อันคลื่น อันวัดฝายหิน อ๋อ วัดฝายหินเนาะ เออ จ้ะ สาธุ สาธุ ต๋อนนี้ดีแล้วเนาะ นี่ก็ได้ยินมาเหรอ ยังดับไปเลยวะ เออ มันอันระบบ มันไถ่ขันตั้งบ่เติงยายพรเนาะ เออ ขันตั้งไถ่บ่เติง ต๋อนนี้เนี่ย เติงละ เอ๊ะ เฮามาเช็คผ่อก็บ่ได้ลืมจ่ายก้าเน็ตแล้ววะเนาะ ดีละ ดีละ สาธุเน่อ ขอบคุณ ขอบคุณ อันนี้ อันคลื่นของวัดฝายหิน โทรมายืนยันละว่า น่ะ ดังชัดเจนดี เอ๊ะ คลื่นสีขาว ใผตี้เปิ้นฟังคลื่นสีขาว คลื่นดารุณี คลื่นอะหยังพ่องอะ แม่ขจารเรดิโอ เวียงป่าเป้ากา เจียงใหม่ น่าน พะเยา ตี้ไหนตังใดได้ยินได้ฟังแล้วนะ โทรมายืนยันกำเน่อ 064-949-5999 นะ โทรมากำเน่อนะ เวลาอื่นนี่ โอ้ โทรมาซ่อนแต่ว่า ต๋อนเช็คสัญญาณนี่ สีเงียบเฮา ไปตังใดกั๋นหมด เนาะ ต๋อนนี้คลื่นวัดฝายหินเปิ้นสามารถฮับ นะ ได้ละ นะ ก็รอสัญญาณจากตี้อื่น ว่าใผตางใดเปิ้นได้ฟังพ่องเนาะ เจริญปอน นมัสการครับ ปางโมกข์ครับ อ๋อ ปางโมกข์ ครับ สุ แล้วก็วัดฝายหินนะ ครับ อ๋อ ฟังวัดฝายหินนะครับ ชัดเจน ชัดเจนครับ อ๋อ ครับ ขอบพระคุณครับผม พ่อครับ อันนี้คลื่นวัดฝายหินเหมือนกั๋นเนาะ คลื่นสีขาว หรือคลื่น นะ ตี้เปิ้นลิงก์กับคลื่นสีขาวเนาะ โทรมาแจ้งกั๋นเน่อ เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่บัวลอย บ้านสบเก๊าะ บ้านสบเก๊าะ ตำบลสบเก๊าะ อำเภอแม่สวยนะเจ้า ว่าแม่สวย เจ้า ฟังคลื่นหยังแม่ คลื่นดารุณี เจ้า ดารุณี ชัดเจนแล้วเนาะ เจ้า ชัดเจนแล้ว ขอบคุณ ขอบคุณแม่ ไปจัดเหมือน แม่นละ สาธุ เจ้า เอาละ เปิ้นโทรมายืนยันกั๋นละว่าคลื่นชัดเจนดีละ แสดงว่าระบบเข้าตี้เข้าทางดีละเนาะ บ่ได้ลืมจ่ายก้าเน็ตเนาะ นะ คันตั้งบ่เติงอย่างเดียว เจริญปอน ฮัลโหล เจ้า กราบไหว้สาเจ้า แม่หยัง อันนี้แม่ปานีอยู่เมืองฝางเปิ้นนะเจ้า โอ้ อยู่ไก๋โล้เมืองฝาง บ้านหยังแม่ บ้านนั้นมะนาว อ๋อ ฟังคลื่นน้ำบ่อสวาก่ะ เจ้า ฟังอัน ฟังคลื่นน้ำบ่อสวาเจ้า อ๋อ สาธุ สาธุ ขอบคุณนะแม่ ชัดเจนนะ ชัดเจนอยู่นะเจ้า เจริญพร ขอบคุณ ขอบคุณ สาธุ เจริญปอน เจ้า อันตะกี้ดับไปอะเจ้า แม่นละแม่ เรา มันโปรแกรมมันมีปัญหาหน้อย หื้อน้องเปิ้นแป๋งหื้อละ เจ้า อี่แม่อยู่เมืองแป้ อ๋อ อยู่เมืองแป้ ฟัง เจ้า เนาะ กำลังเทศน์ฟังเนาะ นั่นน่ะ ฟังคลื่นหยังแม่ แม่ฟังคลื่นของมันตรงห้องนี่ อ๋อ 89.5 กับ อ๋อ สาธุ สาธุ เจ้า เจ้า ขอบคุณจะนักเน่อแม่เน่อ อยู่ดีมีสุข เจ้า เจ้า เจริญปอน ไหว้สาเจ้าพระครู แม่หยังก่อ แม่เกียงคำเจ้า แม่เกียงคำ ตังใดแม่ เจ้า ฟังตังใด บ้านแม่จุก บ้านแม่จุกวังเหนือ เจ้า วังเหนือ ฟังคลื่น เจ้า แม่ขจารย์ก่ะ ฟังคลื่นดารุณี ดารุณี อ๋อ เจ้า แต่กี้ดับไปจัดเมินเถอะ แม่นละแม่ เจ้า มันระบบมันขัดข้อง ดีละ ขอบคุณเน่อ เจ้า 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 ดีๆ นะเจ้า เจ้า สาธุ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่นางเจ้า แม่นาง นี่เนาะ เจ้า บ้านไหนแม่ เจ้า เวียงป่าเป้าเจ้า เวียงป่าเป้า ฟังคลื่นอะหยังอยู่ คลื่นดอยหมอกของดารุณีเจ้า ดารุณี สาธุ ขอบคุณเจ้าของสถานีเน่อ ชัดเจนดีแล้วเนาะ ไปรับละกั๋นเนี่ย บ่รับเขา ระบบมันขัดข้องหน้อยนึ่งนะ บ่าเดี่ยวนี้ดีละ เข้าตี้เข้าตางละนะ เจ้า ฟังกั๋นต่อเน่อ สาธุ ขอบคุณเน่อ เจ้า เจริญปอน เจ้า ขอบคุณทุกสายตี้โทรเข้ามารายงาน เปิ้นแต่ละคนเปิ้นก็ว่า โอ้ ดับไปเป๋น 20 นาที แม่นละนะ ระบบมันขัดข้อง หื้ออ้ายเปิ้นนะ เข้ามาแป๋งในระบบก็ดีนะ ตั๋วอยู่คนละตี้ สามารถแป๋งคอมเครื่องนี้ได้นี่ โอ้ บ่าเดี่ยวระบบไอทีนี่มันเก่งขนาดนะ นะ มาแป๋งหื้อดีอย่างเก่าละต๋อนนี้นะ ก็เดี๋ยวเฮาก็คงได้ฟังกั๋นต่อเนาะ ก็ตะกี้นะ ได้อู้เกี่ยวกับว่า ไอ้ก๋านเจ็บไข้ได้ป่วยนะ มันอยู่กู้กับเฮาเนาะ คนเฮานี่นะ บ่เป๋นอันใดก็เป๋นอันนึ่งนะ บ่เป๋นอย่างใดมันเป๋นอย่างนึ่ง ตุ๊เจ้าคนอู้อยู่บ่าเดี่ยวนี้ก็เหมือนกั๋นนะ ก็มีเหมือนกั๋นนะ โรคภัยไข้เจ็บ มีโรคประจ๋ำตั๋วเหมือนกั๋นเนาะ หันจะหุ่นน้อยๆ จะอี้นะ ค่าน้ำต๋าลก็นักอะละแฮว ค่าน้ำต๋าลก็มีกับเปิ้นเก่า บ่กั๋วน้อยหน้ากั๋น เจริญปอน อ๋อ กี้มันดับกา แม่มาเปิดบ่าเดี่ยวนี้เน่อ อ๋อ ดีแล้วนะ เดี๋ยวนี้นะ แม่อยู่เจียงใหม่ สันทราย เมื่อนั้นต้านอาจ๋ารย์ประเทศอะ บางเตื้อมันก็ไปหั้นไปนี่ ไปอันอินเดียพ่อง ก่ำลังมา อ๋อ ไปอินเดียกา ไป แต่ว่าช่วงนี้บ่ได้ยินนี่เนาะ เจ้า แม่ติดต๋ามอยู่เน่อ ไหว้สาเจ้า ขอบ คุณ ขอบคุณแม่บัว สาธุ เจริญปอน เจ้า เออ จ๋ำแม่ได้อยู่ จ๋ำได้อยู่ เมมไว้อยู่ เจ้า สาธุ เจ้า สาธุเจ้า เจริญปอน อนุโมทนาขอบคุณศรัทธาตี้เข้ามารายงานระบบสัญญาณเนาะ ก็อู้เถิงว่า เจริญปอน ไหว้สา ไหว้สาเจ้า อ๋อ แม่หยังก่อ แม่เรือนแสนตอ แม่เรือนแสนตอ วังเหนือ ฟังคลื่นดารุณีก้า เจ้า ฟังคลื่นดารุณีเจ้า อ๋อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีนะ อ๋อ ก๋ำลังใจ๋พระครูนะ ขอบคุณแม่ เจริญปอน แม่เรือน ขอบคุณ สาธุ เจ้า เจ้า สาธุเจ้า ขอบคุณทุกสายเนาะ ตะกี้อู้เถิงหยัง เออ ส่วนตั๋วก็เหมือนกั๋นนะ บ่ตกเทรนด์ บ่กั๋วน้อยหน้า หันเปิ้นมีแพ็กเกจสามโรคนะ ไขมัน ความดัน เบาหวาน เฮาก็เอามาเหียโรคนึ่ง เอาเบาหวานมาตวยนะ โอ้ อายุนักแล้ว นี่กิ๋นแป้ง กิ๋นน้ำต๋าลนักบ่ใค่ได้เฮา บ่เหมือนกับคนอื่นเนาะ อย่างตี้เปิ้นใจ๊แฮงตุ๊บแฮงต๋ำเนาะ เยียะก๋านทำงานเนี่ย ใจ๊แรงงานนี่ หลักโภชนาการนี่ตี้เฮาเฮียนกั๋นมานี่นะ ถ้าหมู่ละอ่อนนักเรียนนี่ ใจ๊ เปิ้นฮ้องว่าหื้อกิ๋นโปรตีนนักๆ เนาะ บำรุงสมอง ถ้าเป๋นวัยทำก๋านทำงาน เปิ้นว่ากิ๋นแป้งนักๆ นี่ล่ะ เพราะว่ามันใจ๊พลังงานนะ ใจ๊แฮง อายุนักขึ้นนี่ กิ๋นแป้งนักบ่ดีเมาะนะ กิ๋นแป้งนักก็จะเป๋นน้ำต๋าลนะ เป๋นน้ำต๋าลก็กิ๋นความหวานนักก็เป๋นเบาหวานเนี่ยเมาะ อันนี้ก็เป๋นกับเปิ้นเก่า ก็พยายามควบคุมเอานะ ควบคุมเอานะ บ่หื้อมันนักไปกว่านี้ นี่นะ แล้วก็เป๋นอะหยังแหมนี่ วันปุ๊ดหน้านี่บ่ฮู้จะได้ออกรายก๋านก่อนะ วันปุ๊ดหน้านี่ก็ลองผ่อเนาะ เพราะว่าวันอังคารหน้าตี้ 25 หมอนัดผ่าไส้เลื่อนนั่น เออ เป๋นกับเปิ้นไปซะปะ เนี่ย ร่างกายนี้เป๋นรังแห่งโรคนะ เออ เฮาก็บ่เกยเป๋นกำเตื้อ เออ พอมาเป๋น เอ๊ะ แล้วมันคืออะหยัง เฮาก็ไปค้นคว้าไปเปิดเนาะ เปิดผ่อ อ๋อ ไส้เลื่อนนี่มันเป๋นอาก๋านของคนตี้ อัน ภาวะไส้มันหลุดออกจากผนังหน้าต๊อง ศรัทธาญาติโยมตังหลาย ก็มาฮู้เหียเนี่ยนะ ไปค้นคว้าในกูเกิลนะ ไปถามอากู๋ เปิ้นก็บอกว่า ภาวะไส้เลื่อนก็คือก๋านตี้ไส้นี่มันหั้ว มันหลุดออกมาจากผนังหน้าต๊องตังในนะ ในต๊องเฮาเนี่ยมันมีผนังหลายจั๊น แล้วก็ไส้มันหั้ว มันก็เลยไหลออกมา ไหลออกมา มันก็มาก๋องอยู่ต๋ำแหน่งใดก็ได้นะ ตังหัวเน่าก็ได้ ตังหน้าต๊องก็ได้นะ ตังใดตังนึ่ง ถ้าป้อจายนะ ส่วนมากก็จะเป๋นป้อจายอะ แม่ญิงนี่บ่ค่อย น้อยคนตี้จะเป๋น เปิ้นว่านะ ส่วนมากจะเป๋นกับป้อจาย เพราะว่าป้อจายเนี่ยใจ๊แฮงเนาะ ใจ๊แฮงในก๋านเยียะก๋านเยียะงาน แล้วก็ก๋านเกร็งหน้าต๊องเนาะ ก๋านเกร็งหน้าต๊องนี่ก็จะเยียะหื้อเกิดอาก๋านภาวะไส้เลื่อนนี่ มันก็จะออกมานะ หรือบางเตื้อเวลาเฮานอนมันก็จะปิ๊กไปนะ แวบอย่างเก่า เออ อันนี้ก็เป๋นความฮู้เนาะ ศรัทธาญาติโยมตังหลาย อาตมาบ่เป๋นด้วยตั๋วเองก็บ่ฮู้เหมือนกั๋นนั่นนะ เออ ก็มาฮู้เหียเนี่ย ทีนี้เมื่อผลมันเกิดแล้วนี่ ก๋านวิเคราะห์ต๋ามหลักอริยสัจสี่นะ ศรัทธาญาติโยมตังหลาย พระพุทธเจ้าเนี่ยเปิ้นเอาหลักวิทยาศาสตร์นี่มาสอนในสมัยอดีตอะ สมัยวิทยาศาสตร์บ่เจริญ แต่พระพุทธเจ้าฮู้ก่อน ว่าสภาวะ สัจจะความเป๋นจริง สัจธรรมตังหลายเนี่ย มันเกิดภายใต้อริยสัจสี่ สี่อย่างเนาะ เวลามันเกิดผลแล้วเนี่ย เกิดอาก๋านแล้วเนี่ย เฮาก็ต้องไปวิเคราะห์หาสาเหตุ เสร็จแล้ว เป้าหมายก็คืออะหยัง หื้อมันหาย หื้อมันหายจากโรคภัยไข้เจ็บเนาะ ต่อไปก็เป๋นวิธีก๋านนะ วิธีก๋านก็คือหื้อหมอผ่าออก พอเป๋นแล้วทีนี้ก็ถามว่ามันเจ็บมันปวดก่อ ตึงวันนี้บ่เจ็บบ่ปวดนะ ศรัทธาญาติโยมตังหลาย แต่เวลามันไอหรือมันจ๋าม ไอแฮงๆ จ๋ามแฮงๆ สั่งน้ำมูกแฮงๆ นี่ มันจะแก๋นนะ เส้นกระเทือนไปหาตั๊ดตี้มันปอง นี่ ทีนี้ก็เลยไปหาหมอ หมออันอายุรกรรม เปิ้นก็ว่า อ้อ แน่นอนท่าน ท่านโจคดี ไส้เลื่อนนะ ทีนี้ก็เปิ้นว่าจะใด แนะนำหื้อผ่า หื้อผ่าเสร็จแล้วก่อนผ่าต้องไปเยียะหยังพ่อง คนจะผ่าตัดนี่เปิ้นต้องตรวจสอบ หนึ่ง ความพร้อมนะ หนึ่ง เอกซเรย์ปอดนะ ปอด ก๋านหายใจ๋ ก๋านอะหยังเนี่ย มันปกติดีก่อ มันขัดข้องก่อนี่นะ คนปอดบ่ค่อยดีนี่ผ่าตัดบ่ได้นะ เดี๋ยวภาวะก๋านหายใจ๋ ก๋านอะหยังขัดข้อง นี่ สอง ไปอัลตราซาวด์ตี้มันเป๋นอยู่นะ ว่ามันต๋ำแหน่งอยู่ตรงไหน นี่ อัลตราซาวด์ สาม ไปตรวจคลื่นอะหยังแหม คลื่นหัวใจ๋กะ วันนั้นน่ะ อัลตราซาวด์ ไปเอกซเรย์ปอด นะ ตรวจคลื่นหัวใจ๋ แล้วก็ตรวจเลือดนะ ตรวจค่าน้ำต๋าล ค่าน้ำต๋าลนักก็บ่ใจ้ดีนะ ศรัทธาญาติโยมตังหลาย ค่าน้ำต๋าลนักไปผ่านี่ก็เปิ้นว่าแผลจะหายจ๊า นี่ โอ้ หลายอย่างเนาะ กว่าจะได้ผ่านี่นะ พอไปตรวจแล้วผ่านด่านอยู่สามอย่างนะ แหมอย่างนี่ก็ต้องควบคุมกั๋นตี้ว่าค่าน้ำต๋าลเนี่ย จะไปหื้อมันนักนะ อาตมานี่ก็ 120 บ่ได้นะ ก็บ่ใจ้ว่ามันสูง แต่ว่านะ ป้องว่าเบาหวาน โอ้ นักแต๊นักว่า บ่ใจ้นะ ก็ประมาณ 120 เดี๋ยวนี้นะ ก็พยายามควบคุม 120 นี่ผ่าได้นะ จะผ่าวันตี้ 25 ศรัทธาญาติโยมตังหลาย ก็บ่ใจ้นัก บ่าเดี่ยวนี้เทคนิคก๋านแพทย์เปิ้นดี ผ่าวันตี้ 25 หมอบ่หื้อนอนโด วันตี้ 25 วันอังคารหน้านี่นะ หมอไล่ปิ๊กวัดได้เลยว่า บ่ต้องนอน ลดก๋านแออัดในโรงพยาบาล เพราะก๋านผ่านี่ เปิ้นว่าผ่าบ่ใจ้นักนะ หยิบเบิกอันสองเข็มบ่ได้ว่านะ ผ่าฮูน้อยแล้วก็ส่องกล้องเอานี่นะ วิธีก๋านฮักษาบ่าเดี่ยวเนาะ เปิ้นก็คือเอาไปอุดอะ ไปอุดอันบ่หื้อไส้มันออกมาแหมนะ บ่หื้อมันเลื่อนออกมาอี้เนาะ นะ เฮาก็บ่หันนะ แต่เปิ้นก็อธิบายหื้อฟังเป๋นอย่างเป๋นอย่าง ต้องเตรียมตั๋วจาใดก่อนจะผ่า ก็วันตี้ 25 นะ คือวันอังคาร แล้วก็เปิ้นหื้อหยุดงานก็ประมาณสัก 3 วันนี่นะ หยุด บ่หื้อเคลื่อนไหวหยังนัก แล้ววันตี้ 26 ก็คงนอนอยู่เนี่ยนะ ใก้นะ ระหว่างเตียงกับโต๊ะออกรายก๋านวิทยุก็บ่ไก๋กั๋นเต้าใดนะ วันตี้ 26 คือวันปุ๊ดหน้านะ บ่เป๋นหยังนักก็จะมาออกรายก๋านวิทยุนะ หื้อศรัทธาญาติโยมตังหลายได้นะ ฟังกั๋นเนาะ เวลา 6 โมงเถิง 2 ทุ่มนะ ของวันปุ๊ดหน้านะ อันตี้เล่าหื้อฟังเนี่ย ศรัทธาญาติโยมตังหลาย มันก็เกี่ยวข้องกับสิ่งตี้นำเสนอในวันเนี้ยว่า ความเจ็บไข้ได้ป่วยมันมาเตือนเนี่ย มันบ่ใจ้มาเตือนหื้อเฮาได้ตื่นกั๋วนะ ศรัทธาญาติโยมตังหลายเนาะ เวลาใผฮู้ว่าตั๋วเก่าเป๋นนั่นเป๋นนี่ ไปหาหมอ หมอบอกเป๋นความดัน ไขมัน เบาหวาน เป๋นอะหยังกระจ่างเนี่ยนะ เปิ้นบอกหื้อศรัทธาเนี่ย เปิ้นบ่ใจ้บอกหื้อเฮากั๋วนะ จะไปกั๋วต่อโรคภัยไข้เจ็บ แต่เปิ้นบอกเตือนหื้อเฮาเนี่ยได้ฮู้เท่าทัน รู้เท่าเอาไว้กัน รู้ทันเอาไว้แก้ นะ ฮู้เท่าเอาไว้กัน ฮู้ทันเอาไว้แก้ หมายความว่า หื้อเฮาฮู้แล้วเนี่ย ได้ตื่นนะ ได้ตื่นฮู้ บ่ใจ้ตื่นตกอกตกใจ๋ โอ้ บ่มีละ บ่มีละ โอ้ จะดูได้แหมกี่มื้อ กี่วัน กี่เดือน กี่ปี๋ เฮาจะไปกึ๊ดจาอั้น เปิ้นหื้อเฮา ความเจ็บไข้ได้ป่วยมาเตือนเฮานี่ บ่ใจ้หื้อเฮาตุ๊กข์นะ บ่ใจ้หื้อเฮาตุ๊กข์กับมัน ส่วนสำคัญของเฮาเนี่ย ตี้ได้อู้ไป ศรัทธาญาติโยมตังหลาย ก็คือร่างก๋ายกับจิตใจ๋ เวลาเฮาเป๋นอันใดเนี่ยนะ เฮาจะไปหื้อมันส่งผลเถิงกั๋นและกั๋น ร่างก๋ายมันเจ็บไข้ได้ป่วย จะไปหื้อใจ๋มันตุ๊กข์ไปตวย จะไปหื้อใจ๋มันตกอกตกใจ๋ไปตวย จะไปหื้อมันท้ออกท้อใจ๋ไปตวย ต้องแยกออกจากกั๋นหื้อดีนะ ระหว่างก๋ายกับใจ๋ ศรัทธาญาติโยมตังหลาย ก๋ายป่วย ใจ๋อย่าป่วยนะ ใจ๋เนี่ยหื้อตื่นฮู้นะ ฮู้กับโรคภัยไข้เจ็บ แล้วเฮาก็ผ่อลองว่า เอ๊ะ โรคนี้เนี่ย คนเปิ้นเป๋น มันเป๋นอาก๋านกั๋นจาใด ถามเปื้อนถามฝูงนะ แลกเปลี่ยนกั๋นก็ได้ บางพ่องนี่ โอ้ เปิ้นก็ใค่หาย ถามยาสะปะยังนะ ถามคนนึ่งเป๋นอย่างเดียวกั๋นนะ คนนี้ก็บอกว่าหายเพราะยาอันนี้ คนนึ่งบอกว่าหายเพราะยาอันนึ่ง เฮาก็ใค่หายนะ ก็ลองเอามากิ๋นมาหยังผ่อ แต่ทั้งนี้ศรัทธาญาติโยมตังหลาย จะไปได้นับกิ๋นเหมือนกั๋นเนาะ ยานี่นะ บ่าเดี่ยวนี้เฮามีหมอ มีแพทย์ตี้เปิ้นมีความเชี่ยวชาญ มีความฮู้นะ ทางด้านเทคนิคก๋านแพทย์นี่นะ จะไปมองข้าม เปิ้นแนะนำอย่างใดเฮาก็ต้องปฏิบัติต๋าม แล้วก็แหมอย่างเฮามีหมอดี หมอเตวดาขนาดไหนก็จ้าง มียาดียาติ๊บยาจั๋นจาใดก็จ้าง ถ้าเฮาบ่ปฏิบัติต๋ามนะ บ่ต้องอู้เถิงอะ ความหายจากโรคภัยไข้เจ็บ บ่มีตาง ตั๋วเฮาเนี่ยถือว่าสำคัญตี้สุด โรคภัยไข้เจ็บจะหายได้บ่หายได้ก็อยู่ตี้ตั๋วเฮา เฮามีวินัยต่อตั๋วเก่าก่อ เฮาฟังกำหมอเปิ้นก่อ หมอเปิ้นแนะนำหื้อดูแลตั๋วเก่า นึ่ง สอง สาม สี่ ห้า เฮาปฏิบัติต๋ามตี้เปิ้นว่าก่อ ถ้าปฏิบัติต๋ามก็มีโอกาสหาย ยาตี้ว่าดี เฮากิ๋นต๋ามตี้เปิ้นแนะนำก่อนะ ทุกเวลากา สามเวลาหลังอาหารกา นึ่งครั้ง วันละครั้งกา อย่างเงี้ย เฮาก็ต้องปฏิบัติต๋ามอย่างเคร่งครัด ก๋านตี้เฮามีโรคภัยไข้เจ็บเนี่ยนะ ได้ฮับโรคภัยไข้เจ็บเนี่ย มันสอนหื้อเฮาเป๋นคนมีวินัย ฮู้จักเวลาตวยนะ เปิ้นบอกหื้อกิ๋นเวลานี้ เวลาเจ๊า กิ๋นข้าวแล้วก็ต้องกิ๋นยา เฮาก็กิ๋นต๋ามตี้เปิ้นว่า มันฝึกหื้อเฮามีวินัย มีวินัยในตั๋วเก่าเนาะ เจริญพร ไหว้สาเจ้า ท่านพระอาจารย์ แม่หยังก่อ ข้าเจ้าแม่ ขอโทษเจ้า แม่ของจันทร์ จริยา บ้านแม่ขวังเจ้า ตี้ไหนนะ อำเภอ บ้านแม่ขวังเจ้า อำเภอหยัง อำเภอพานเจ้า อ๋อ พะเยา พาน เดี๋ยวเจียงฮาย เจียงฮาย อำเภอพาน เจียง หาเบอร์โทรของท่านพระอาจารย์ สมภารเดี๋ยวนี้ โอ้ นึกว่าจ๋ำได้ฟังเลยนะ โอ้โห จัดเมินจัดเมินน่ะ มันขัดข้อง ดีละ เจ้า ฟังคลื่นสีขาวนะเจ้า สาธุ ของคุณดารุณี เจ้า ขอบคุณ ขอบคุณเน้อ ขอบใจ๋เน้อ ขอหื้อท่านพระอาจารย์ได้มีอายุมั่นยืนยาว ได้หายจากพยาธิอาฆาตทุกสิ่งทุกอย่างเลยเจ้าเน้อ สาธุ แม่ก็อย่างเดียวกั๋นเน้อ สาธุ สาธุ สุขภาพแข็งแรง เจ้า เจริญปอน ขอบคุณนะ อี่แม่เปิ้นอวยปอนละนะ ว่าอันหายจากพยาธิอาฆาตตี้เป๋นอยู่เน้อเนาะ ก็ขอฮับเอาปอนอันดีเน้อ ตะกี้เฮาอู้เถิงอะหยังล่ะ ว่าก๋านเจ็บไข้ได้ป่วยเนี่ย มันฝึกหื้อเฮานี่เป๋นคนตี้มีวินัย เป๋นคนตี้มีวินัย รอบคอบ นะ ตรงเวลา นะ ถ้าเฮาเนี่ยยังอี้ปฏิบัติอย่างเคร่งครัดเนี่ย มันก็มีโอกาสหาย เนาะ มีโอกาสหาย แต่ถ้าเป๋นโรคภัยไข้เจ็บแล้วยังบ่มีวินัยต่อตั๋วเก่า มีตางอะ หมอติ๊บ อันหมอเตวดา ยาติ๊บยาจั่นก็บ่มีตางตี้จะฮักษาเฮาได้นะ เพราะความดื้อรั้นของตั๋วเองนะ และแหมอย่างนึ่ง เฮาต้องหื้อความร่วมมือ หื้อความร่วมมือต่อคนรอบข้างเนาะ เดี๋ยวก่อนเน่อ ยายพร เจริญพร เจริญพร ยายพร ว่ายังไงยายพร ลำไส้ ฮะ ลำไส้ ลำไส้เลื่อนไงอะ ไส้เลื่อน เกยเป๋นก่อ เออ นี่บ่เป๋น เออ บ่เป๋น ดีแล้ว เออ แม่ญิงนี่บ่เกย เปิ้นว่าน้อยคนเนี่ยจะเป๋นน่ะ อันนี้ อันนั้น เบาหวานยังก็มีนะ ความดันเนี่ยก็ ไขมันก็บ่มีนะ โอ้ ดีมาก ยายพร แข็งแรง แต่ว่า ก็ไปเข้าห้องน้ำบ่ได้ ก็อยู่กุ๊กกุ๊กก้นนะ เสียวบ้างเนี่ย ฮะ ก็อยู่กุ๊กกุ๊กก้นเนี่ย อ๋อ เออ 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 ใช่ เออ อันนี้ดำ อันนี้ได้ดำเนี่ย เออ แล้วเตียวได้ก่อ เตียวได้อะ เตียวได้ ได้แต่ 5-6 ปี๋เลยเหรอ อ๋อ เป๋นคนเล็กอี้เนาะ เป๋นคนเล็กอี้ล่ะ เอานี่เป๋นเด็ก เออ ดำ ไอ้นี่บ่ได้ดำ อ๋อ นี่สองพัน แต่อย่างอื่นมันก็บ่มีนะ โอ้ ก็ดีแล้ว มันบ่เป๋นอย่างอื่นไปตวยเนาะ เออ เออ ความดันมี เออ เบาหวาน ก็ดีละ มีโจค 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 ไปย้ายมันเปิ้นว่า พระครูอะ เออ คนหูยาวอยู่ มันจะไม่เอา เออ เออ หูยาวอยู่ เออ หูยาวนี่อายุยืนเนาะ เจ้า เออ 120 120 เนาะ สาธุ เจ้า เจ้า เจริญปอน เจริญปอน 120 เด้อ เออ อยู่ดีมีสุขเนาะ เจริญปอน เจ้า เจ้า สาธุ ยายพรว่าไขมันความดันอี่แม่บ่มี แต่ว่าเป๋นคนเหล็กบ่าเดี่ยวนี้ ก็ อันก้นกบหักต้องดามเหล็กนะ เออ คนเฮาเนี่ยบ่เป๋นอย่างนึ่งก็ตึงอย่างนึ่งเนาะ แต่ตังนี้ถ้าเฮาเป๋นแล้วก็อยู่กับมันหื้อได้เนาะ กับโรคภัยไข้เจ็บนี่นะ ได้ยินใผอู้ฟังก็ว่า เอ๊ะ แต่ว่าวันซืนเนี่ย อ๋อ หลวงพ่อพระเทพรัตนนายก เจ้าคณะจังหวัดละปูนมาเตศน์ ในงานพระราชทานเพลิงศพหลวงพ่อพระราชจินดานายก เปิ้นว่า เออ เมื่อเฮาเป๋นโรคภัยไข้เจ็บ เฮาก็ขู่มันก่ะ อี้ว่า เออ มึงมาครอบงำในตั๋วกู ความดันไขมันเบาหวานมึงมาอยู่กับกู เออ ถ้ามึงข้ำกูนักกูต๋าย มึงก็อยู่บ่ได้เหมือนกั๋นนะ เห็นเหรอ เออ แต่กะแต๊อย่างเปิ้นว่าเนาะ เออ นะ เออ อยู่กับมันหื้อได้นะ เมื่อมันมาอยู่ตวยเนี่ยนะ ก็อยู่กับมันหื้อได้ จะไปหื้อมันอยู่เหนือเฮา เฮาต้องคุมมันเนาะ เออ เฮาต้องคุมมัน เออ เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่สมบูรณ์ เจ้า อันนี้ฟังคลื่นหยังอยู่ลำปางนี่ คลื่นดารุณี อ๋อ คลื่นดารุณี เออ ปงแสนตองนะ เออ ปงแสนตอง สาธุ ก็ว่า เอ๊ะ ลำปางนี่แต่ อันบ่ได้ลิงก์กับคลื่นวิไลสงฆ์ ก็ได้ จะได้ว่าฟังได้อยู่อี้เนาะ เจ้า เจ้า อ๋อ ฟังคลื่นดารุณีเนาะ เจ้า เจ้า นะ สาธุ ฟังมากับม่วนนะลูก เออ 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 ดีละ ดีละ สมัยแม่เจอพระมหาสมศักดิ์แต่แรกก็ อ๋อ นะ เออ สาธุ สาธุ ก็ส่งก๋ำลังใจ๋หื้อเปิ้น ก่ำลังเดินธรรมยาตราวันแรกก้าวันนี้นะ เจ้า เออ พระอาจารย์ ฮะ ดอกเป๋นก่อ ดอกเป๋นก่อ เออ เป๋น เป๋น เออ จ้ะ เป๋นอยู่ จ้ะ นี่ งามแล้วแหละ ติดละ เออ แต่มันปอใหญ่แต๊เดียว น้ำมัน เจ้า ปลูกลาไปหน่อยเนาะ เจ้า เจ้า เออ ต้องฮดน้ำเอาก่ะ เออ สาธุเนาะ ขอบคุณ เจ้า ขอบคุณ เจริญปอน เจ้า เอา โรคภัยไข้เจ็บมาเยือนนี่ คือมาเตือนหื้อเฮาเป๋นคนฉลาดนะ เออ สอนหื้อเฮานะ ได้ฮู้จักเตรียมเนื้อเตรียมตั๋ว หื้อเฮานี่ได้อยู่กับเนื้อกับตั๋ว ถ้าคนบ่เจ็บบ่ไข้บ่ป่วยนี่นะ ศรัทธาญาติโยมตังหลาย มันจั่งประมาท มันก็ มีตางอะตี้จะอยู่กับเนื้อกับตั๋วได้นัก ส่วนมากก็ไปอยู่กับคนอื่นนะ ถ้าคนบ่เจ็บบ่ไข้นี่นะ จิตใจ๋เนี่ยไปอยู่กับคนอื่น ไปเยียะก๋านก็ไปอยู่กับคนอื่น ไปอู้กับคนอื่น เอาจิตไปอยู่กับคนอื่นเหียหมด ไปอยู่กับลูกกับเต้า กับสามีภรรยา กับญาติปี้น้อง กับป้อกับแม่ แต่ถ้าเวลาเจ็บไข้ได้ป่วยนี่ จิตมันจะได้มาอยู่กับตั๋วเก่านะ มันจะได้มีเวลามาดูมาแล มาผ่อตั๋วเก่านักขึ้น มาสนใจ๋ตั๋วเก่านักขึ้นนะ ว่า เออ เนี่ย เจ็บไข้ได้ป่วยจะอี้ จะต้องฮักษาจาใด จะต้องดูแลจาใด เนี่ย เวลาเจ็บไข้ได้ป่วย อาตมานี่เข้าใจ๋ความฮู้สึกของคนเจ็บน่ะดี เพราะเฮาก็เกยเนาะ เฮาก็เกยอยู่เหมือนกั๋น เข้าใจ๋เถิงคนดูแลคนไข้ก็ดีนะ เขาต้องเข้าใจ๋คนตึงสองฝ่าย เฮาบ่ใจ้อันเอาใจ๋ตั๋วเก่าเกินไปนะ เวลามาอยู่กับตั๋วเก่า เจ็บไข้ได้ป่วย จะเอาแต่ใจ๋ของตั๋วเก่าก็บ่ได้นะ มันตึงเป๋นไปบ่ได้ ศรัทธาญาติโยมตังหลาย กำกึ๊ดผ่อว่าสังขารตั๋วเก่าอะเนาะ ร่างก๋ายของตั๋วเก่าอะ เฮาจะเอาใจ๋ตั๋วเก่า ขนาดสังขารร่างก๋ายมันยังบ่ตวยใจ๋เฮานะ คนป่วยนอนอยู่เนี่ย จะหยิบจะวาง จะลุกจะเดินจะเหินก็บ่ใจ้ได้ นั่นมันสอนหื้อเฮาฮู้ว่า สังขารร่างก๋ายนี้อนัตตานะ มันบ่ใจ้เป๋นตั๋วต๋นของเฮา เฮาบ่ใจ้เป๋นเจ้าของมันแต๊ เป๋นเจ้าของมันแต๊ก็ต้องสั่งมันได้ แล้วเฮาก็ต้องนะ ขนาดตั๋วเฮามันยังตวยใจ๋ตั๋วเก่าบ่ได้ เฮาจะไปหื้อคนอื่นนะ คนรอบข้าง ลูกหลาน ญาติปี้น้องตี้อยู่ข้างตั๋วเฮาเนี่ย มาตวยใจ๋เฮาเสมอ เฮาก็บ่ได้ เพราะฉะนั้นก็ต้องเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วนะ เมื่อเฮาเจ็บไข้ได้ป่วย เฮาก็ต้องหื้อความร่วมมือนะ เวลาไปหาหมอก็ต้องหื้อความร่วมมือหมอ เวลาอยู่เปิ้นหื้อนอนนะ ห้องรวมนะ โอ้ ได้ยินศรัทธาตี้เปิ้นมาเล่าหื้อฟัง ตั๋วเก่าก็เกยเหมือนกั๋นอะก่อนนะ ไปนอนห้องรวมนี่ โอ้ มันอันนี้เหมือนกั๋นเนาะ นอนตึงบ่ได้นอนดีนะ ตี้ว่าอันนอนห้องรวมแล้วอยู่ใก้พยาบาลเปิ้นจะได้ดูแลนี่นะ เออ ถ้าคนไข้ทุกคนนี่นอนพักผ่อนเงียบกั๋นหมดนี่ก็ดีก่ะ อันนี้บางคนก็เตียงข้างนะ ปลายตี๋นก้า ข้างตั๋วก้า เออ ข้างเอ้ย เอ้ย เอ้ย พ่องก็ด่าพยาบาลพ่อง เปิ้นจ๋นเปิ้นได้มัดมือมัดขา เนี่ย ก็เพราะความจ๋ำเป๋นน่ะ เพราะหยังเฮามันลึกโลดเนาะ เนี่ย เพราะบ่ได้เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว จะหื้อมันตวยใจ๋ตั๋วเก่าก็บ่ได้นะ เวลาเฮาเจ็บไข้ได้เป๋นได้อุ่นนี่นะ เฮาก็ต้องหันใจ๋เปิ้นตวยนะ คนเปิ้นดูแล พยาบาลเปิ้นต้องดูแลคนกี่คน หมอต้องดูแลคนกี่คน เฮาก็ต้องหันใจ๋เปิ้นตวยเนาะ เปิ้นหื้อเยียะหยังก็ปฏิบัติต๋ามนะ อันหยังตี้มันอดทนได้นะ เฮาก็เป๋นก๋านฝึกสมาธินะ ฝึกก๋านปฏิบัติธรรมไปในตั๋วนะ ศรัทธาญาติโยมตังหลาย ก๋านเจ็บไข้ได้ป่วยนี่ ผ่อจิตผ่อใจ๋ตั๋วเก่า เจ็บ เฮาก็ฮู้ว่ามันเจ็บหนอ เจ็บหนอ บ่ดีปรุงนะ ถ้าปรุงแต่งเนี่ยเจ็บมันตุ๊กข์ลอนะ เจ็บแล้วมันตุ๊กข์ ตุ๊กข์ร่างก๋ายบ่ปอ เอาใจ๋ไปตุ๊กข์ไปตวย ตุ๊กข์ไปตวยบ่ปอก็แสดงออกมานะ ตังก๋าย ตังวาจ๋า ตังใจ๋นะ ตังก๋ายก็ดิ้นทุรนทุราย ตังวาจ๋าก็เอิ้นนะ แจ้งด่าหมอพ่อง นี่ ด่าคนดูแลพ่อง นี่ นะ อย่างนี้เป๋นต้น เฮาผ่อจิตผ่อใจ๋นะ ไปปรุงแต่งมันนักนะ อย่างตี้บอกไปเบื้องต้นตะกี้แล้วว่า เวลาเฮาเจ็บไข้ได้ป่วย เฮาต้องแยกร่างก๋ายกับจิตใจ๋ออกจากกั๋น ร่างก๋ายป่วยจะไปหื้อใจ๋มันป่วย ร่างก๋ายป่วยจะไปหื้อใจ๋มันตุ๊กข์นะ จะไปหื้อใจ๋มันตุ๊กข์ แต่เฮาต้องฝึกผ่อนะ ผ่อจิตผ่อใจ๋นะ โดยก๋านก๋ำหนดเอาภาวนาเป๋นตี้ตั้งอะ ฮู้อาก๋านต๋ามความเป๋นจริงเนาะ วิปัสสนานี่นะ เออ ตี้ครูบาอาจ๋ารย์เปิ้นสอนเนี่ย วิปัสสนาก็คือผ่ออาก๋าน ผ่ออารมณ์ของตั๋วเก่าต๋ามความเป๋นจริง ฮู้อาก๋านของตั๋วเก่า เจ็บก็ฮู้ว่าเจ็บนะ แต่เฮาบ่ไปปรุงแต่งกับมันละ เหมือนกับละอ่อนตี้มันต้าวอะนะกะ ศรัทธาญาติโยมตังหลาย ใผเลี้ยงลูกเลี้ยงเต้า ลูกหลานต้าวเนี่ยนะ ถ้าเฮาไปโอ๋มันนี่นะ เออ เจ็บก่อลูก เป๋นจาใดพ่องลูก โอ้ เนี่ย ละอ่อนนี่นะ ถ้ามันหันคนโอ๋ คนเป้ามันนี่เนาะ มันซ้ำไห้นะ เออ มันซ้ำไห้เหลือเก่า เออ มันเป๋นจาอั้น แต่ถ้ามันต้าวแล้วมันเหลียวซ้ายแลขวา ผ่อบ่หันใผสักคนแล้วนะ หรือว่าเฮาหัน เฮาแกล้งเป๋นบ่สนใจ๋นี่นะ บ่ไปโอ๋มันนี่นะ ละอ่อนก็บ่ไห้ ละอ่อนก็บ่ไห้ อันนี้ฉันใด ถ้าเฮาแยกความฮู้สึกนึกกึ๊ดของเฮา จิตของเฮาเนี่ย บ่เอาไปจับกับอาก๋านเจ็บไข้ได้ป่วยนะ มันเจ็บไข้ได้ป่วยก็ฮู้ว่ามันเจ็บนะ ฮู้ว่ามันเจ็บ แต่เฮา ใจ๋เฮาเนี่ยบ่เอาไปปรุงแต่งมันนะ บ่ไปแสดงออกมาด้วยก๋านโอดครวญหยังนะ อดทนเอา ใจ๊ขันติธรรม ฝึกปารมีไปตวยเนาะ ขันติปารมี ความอดทนไปตวยนะ เสร็จแล้วเนี่ย อาก๋านนั้นมันก็จะหายไปเอง เพราะเฮาบ่ไปโอ๋มันอะ เหมือนคนใหญ่บ่ไปโอ๋ละอ่อน ละอ่อนก็ตึงบ่ไห้ มันก็เหมือนกั๋น หลักก๋านเดียวกั๋นเลย ศรัทธาญาติโยมต้านตังหลาย เออ อันเนี้ย เวลาเฮาเจ็บไข้ได้ป่วย เฮาต้องมีสตินะ ในก๋านฮู้เนาะ เปิ้นว่า เวลาหลวงป้อพุทธทาสเปิ้นตึงว่าเนาะ เวลาเฮาเจ็บไข้ได้ป่วยเนี่ย บ่ใจ้ว่าก๋านเจ็บไข้ได้ป่วยเนี่ย ปาหื้อเฮาตุ๊กข์นะ แต่ก๋านเจ็บไข้ได้ป่วยเป๋นก๋านเตือนหื้อเฮาเป๋นคนฉลาด สอนหื้อเฮาฉลาดนะ สอนหื้อเฮาเตรียมเนื้อเตรียมตั๋วสำหรับก๋านตี้ว่า เออ เนี่ยจะได้เฮาบ่ตุ๊กข์นะ ใจ๋ไปกับความเจ็บไข้ได้ป่วยนั้นนะ หื้อเฮาได้ตื่นฮู้นะ ได้ตื่นฮู้นะ และก็หาวิธีก๋านในก๋านเยียวยาฮักษาไปเนาะ เยียวยาฮักษาไป ตึงเปิ้นตึงตั๋วคนดูแลนะ คนไข้ก็เหมือนกั๋นนะ เวลาคนป่วย เฮาก็ต้องเข้าอกเข้าใจ๋เปิ้นนะ เข้าอกเข้าใจ๋เปิ้นนะ ว่า โอ้ คนตี้เปิ้นทรมานนะ ก็มีความตุ๊กข์นะ เฮาก็บ่ไปอู้อะหยังตี้มันเยียะหื้อเปิ้นจิตใจ๋เปิ้นเจ็บช้ำน้ำใจ๋เนาะ ร่างก๋ายเปิ้นเจ็บบ่ปอแล้วเนี่ย ลูกหลานต้านเต้าตังหลายก็เหมือนกั๋นเนาะ นะ เวลาใผมีโอกาสดูแลป้อดูแลแม่เจ็บไข้ได้ป่วยเนี่ยนะ หื้อทำด้วยเสมือนว่าป้อแม่นั้นเป๋นพระในบ้าน เป๋นพระอรหันต์ในบ้าน เฮาไปทำบุญสุนตานกับพระสงฆ์องค์เจ้าตี้วัดตี้วาเนี่ยนะ บ่ได้บุญนักเต้าดูแลป้อแม่นะ ตี้อยู่ตี้บ้านตี้จองเนาะ ป้อแม่เปิ้นตึงเปรียบเหมือนพระอรหันต์ในบ้าน ใผดูแลป้อแม่ยามเจ็บไข้ได้ป่วยเนี่ย โอ้ ถือว่าบุญนักบุญหลาย ก้ำจูอุดหนุนหื้อชีวิตเจริญรุ่งเรืองนะ เจริญปอน ไหว้สาเจ้าพระอาจารย์ แม่หยังก่อ แม่สมศรี เวียงป่าเป้า เจ้า อ๋อ เวียงป่าเป้า ฟังคลื่นหยังจ๊ะ ดารุณีก่ะ ดารุณี อ๋อ เจ้า สาธุ สาธุ อ๋อ พระอาจารย์ได้ออกเมินแล้วเนาะ แม่น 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 เป๋นเดือนเหมือนกั๋นเนาะ เออ เจ้า เดือนไหนออก 2 วัน ก่ำลังได้ยินวันนี้ สาธุ สาธุ เออ ได้มาแอ่วลำปางพ่องก่อ เวียง เจ้า ไว้ก่ะ เออ มาอยู่เนาะ เวียงป่าเป้า เจ้า เปิ้นก็มาแอ่วกั๋นหลาย ก็ลองมากับหลวงปู่ เจ้า หลวงปู่ดอยอะ เจ้า สาธุ พระอาจารย์จะไปผ่าตัดวันตี้หยัง 25 25 น่ะ เออ อ๋อ ก็บ่ เจ็บ ขอหื้อโจคดีนะ สาธุ สาธุ เนาะ อนุโมทนา มีความสุขความสบายนะเจ้า ขอบคุณแม่เนาะ สาธุ สาธุ ขอหื้อผ่าแล้วก็ขอหื้อหายไวๆ เนาะ ขอบคุณ อนุโมทนา ขอบคุณแม่เนาะ สาธุ เจ้า เจริญปอน สาธุเจ้า เจริญปอน เจ้า เจริญปอน ไหว้สาเจ้า เจ้า ขอบคุณศรัทธานะ หื้อความห่วงใย จะผ่าเดือนอั้น จะผ่าวันอังคารหน้านะ 25 นะ ตะกี้อู้เถิงไหน อู้เถิงว่า ลูกหลานตันเต้าคนเฝ้าไข้ก็เหมือนกั๋นนะ ก๋านได้ดูแลคนเจ็บคนป่วยนี่ได้บุญนักนะ บุญนักบุญหลายเนาะ โดยเฉพาะคนฐานะเป๋นลูก ได้ดูแลป้อแม่ยามป่วยไข้เนี่ยนะ ถือว่าเป๋นบุญและเป๋นความหวังของป้อของแม่นะ อย่างกำกรตี้เฮาไปฟังงานเตสน์ต่างๆ อะ เปิ้นว่าจาใด ยามป่วยไข้หวังเจ้าเฝ้ารับใช้ ยามแก่เฒ่าหวังเจ้าเฝ้ารับใช้ ยามป่วยไข้หวังเจ้าเฝ้ารักษา ถึงเมื่อยามจะต้องตายวายชีวา หวังลูกยาได้ปิดตาเมื่อสิ้นใจ เนี่ยนะ อันเนี้ยความหวังของป้อของแม่นะ ป้อแม่เองก็เหมือนกั๋น เจ็บไข้ได้ป่วยนะ ต๋อนเจ็บไข้ได้ป่วยนะ ลุกบ่ได้ไปไหนบ่ได้ก็บ่ดีไปโต้ษตั๋วเก่านะ บ่ดีไปโต้ษตั๋วเก่าว่า โอ้ ตั๋วเก่านี่เป๋นตั๋วถ่วงนะ ของลูกของเต้า ลูกเต้าบ่มีโอกาสได้ไปทำก๋านทำงานอย่างปกตินะ เมามาเฝ้าก้าเฮา เฮานี่เป๋นตั๋วถ่วงแต๊เน่อ บ่ดีไปแจ้งไปโต้ษตั๋วเก่าเน่อ ศรัทธาญาติโยมตังหลาย มันก็เป๋นอันช่วงเวลาเนาะ ต๋อนตี้เฮาอยู่ดีมีสุข สุขภาพแข็งแรงดี เฮาก็เหมือนกับลูกกับเต้าต๋อนเนี้ย เปิ้นก็สุขภาพแข็งแรงดี หื้อเฮามองเหียว่า ต๋อนตี้เฮาสุขภาพดีเนี่ย เฮาต้องขอบคุณร่างก๋ายของเฮาเนี่ย ได้ใจ๊อวัยวะทุกส่วนในร่างก๋าย ไปทำงานหาเงิน ทำงานเลี้ยงนะ ครอบครัวนะ เลี้ยงครอบครัวจ๋นมีฐานะดี มีไฮ่นาป่าต้าง มีตี้ดินตี้นา มีทรัพย์สมบัติ ก็เพราะสังขารร่างก๋ายของเฮาเนี่ยนะ บางพ่องก็ทำคนเดียว บางพ่องก็ทำตวยนะ สามีภรรยากู้นะ ท่องก็จ้วยกั๋นทำมาหากิ๋นจ๋นมีกิ๋นมีใจ๊ ลูกก็อยู่ด้วยความสุขสบาย ณ วันนึ่งเฮาก็ สังขารร่างก๋ายมันใจ๊มานัก มันก็เสื่อมเป๋นธรรมดานะ เสื่อมเป๋นธรรมดา ก็เพราะตั๋วเฮาน่ะเป๋นคนใจ๊มันทำงานนะ เมื่อมันทรุด มันโทรม มันชำรุด เฮาก็ซ่อมมันไปนะ เมื่อซ่อมนะ เฮาก็พักร่างก๋ายก่อน บ่ต้องไปโต้ษมัน แต่เฮาต้องขอบคุณมัน ตี้เฮาได้ใจ๊มันมาจ๋นเถิงวันนี้ได้นะ เถิงเวลาเฮาก็พักมันก่อนนะ แล้วก็ศรัทธาญาติโยมตังหลาย บ่ต้องกึ๊ดว่าตั๋วเก่านี่เป๋นตั๋วถ่วงของลูกของเต้า แต่หื้อมองมุมแหมใหม่นะ หื้อมองมุมกลับว่า เออ ก๋านตี้เฮาเนี่ยเจ็บไข้ได้ป่วยเนี่ย ถือว่าสังขารร่างก๋ายเฮานี่เป๋นบุญ เป๋นเนื้อนาบุญของลูกของเต้านะ เออ เนี่ยหื้อลูกหื้อเต้าเนี่ยได้มีโอกาสทำความดีกับป้อกับแม่ ในเวลายามเจ็บป่วยไข้นะ เปิดโอกาสนะ เป๋นก๋านเปิดโอกาสหื้อลูกนะ หลานตันเต้าได้แสดงความกตัญญูกตเวทีต่อป้อต่อแม่ ลูกก็ได้ดูแลป้อแม่อย่างใก้ชิด ปาไปนะ โฮงหมอโฮงบาล ปาอาบน้ำป้อนข้าวนะ เปลี่ยนผ้าเปลี่ยนผ่อนอะหยังหื้อ นี่ ก็เหมือนกับเฮาเลี้ยงลูกเลี้ยงเต้าต๋อนน้อย ต๋อนนี้ก็หื้อลูกได้ตอบใช้แตนคุณ เขาก็ได้มีโอกาสทำบุญกับเฮา ได้มีโอกาสทำบุญกับพระอรหันต์ในบ้านนะ บุญกุศลอันเนี้ย ก็จะเติมตุ้มหื้อนะ ตั๋วลูกหลานตันเต้านะ ได้เป๋นผู้กั้นกุงรุ่งเรือง เวลาเฮาเจ็บไข้ได้ป่วย ลูกหลานมาปรนนิบัติฮับใจ๊ ปั๋นปอนหื้อเขาเต๊อะเนาะ หรือบ่ใจ้ลูกใจ้เต้านะ บางพ่องบ่มีลูกเต้าเหล่าหลาน มีญาติปี้น้อง มีเปื้อนบ้าน ใผก็จ้างมาดูแลเฮา ไปอยู่โฮงบาลนะ พยาบาลหมอมาดูแลเฮา เออ เปิ้นได้มีโอกาสสร้างบารมีกับเฮา เฮาก็ปั๋นปอนหื้อเขานะ หมอมาดูแลแต่ละครั้งก็ขอบคุณเน่อหมอ ขอหื้อหมอเจริญก้าวหน้า สุขภาพแข็งแรงเน่อนะ พยาบาลก็เหมือนกั๋น ใผมาดูแลเฮา ใผมาเยี่ยมมาใจ๊เฮานี่ ปั๋นปอนหื้อเปิ้นอยู่ดีมีสุข อย่าได้ป่วยได้ไข้ เอ นี่ศรัทธาญาติโยมตังหลาย อันนี้แหละคือก๋านตี้เฮานะ ใจ๊โอกาสตี้เฮาเจ็บไข้ได้ป่วยเนี่ย หื้อมันเป๋นโอกาสตี้ดีเนาะ ความเจ็บไข้ได้ป่วยมาเตือนหื้อเฮานั้นนะ ฉลาดนะ เปิ้นว่า ตี้หลวงป้อพุทธทาสว่า ทำหื้อเฮานั้นอยู่ดี มีสุขได้ สามารถหายเป๋นปกติได้นะ หายเป๋นปกติได้ แล้วก็ทำใจ๋ของเฮาหื้อมันปลอดโปร่งสบาย จะไปมันตุ๊กข์กับโรคภัยไข้เจ็บนะ ตุ๊กข์กับโรคภัยไข้เจ็บนะ นึกเถิงคุณงามความดีตี้เฮาได้ทำนะ เอาไว้ แล้วก็นึกเถิงไปตังหน้า นึกเถิงคุณงามความดี จิตใจ๋ก็ดีนะ พร้อมเสมอ บ่ว่าตังหน้ามันจะเป๋นจาใด เฮามีโอกาสหาย เฮาก็จะได้ไปทำก๋านทำงานเหมือนเดิมนะ เหมือนกับเรื่องนึ่งนะ ในพุทธกาลน่ะนะ มีนายคนนึ่งนะ จื้อว่านายตุ้มหู ถ้าแปลว่าเป๋นไทยนี่นะ ถ้าแปลเป๋นกำบาลีก็นายมัทธกุณฑลี นายมัทธกุณฑลีนี่ แปลว่านายตุ้มหูนี่ก็เพราะว่าต๋อนเกิดใหม่เนี่ยนะ ต๋อนเป๋นละอ่อนเนี่ย ป้อนี่ดีอกดีใจ๋นะ ป้อเป๋นพราหมณ์ดีอกดีใจ๋ได้ลูกเป๋นป้อจายนะ ป้อก็ฐานะดีนะ เป๋นพราหมณ์ตี้มีฐานะ แต่ว่าเป๋นคนขี้จิ๊ ขนาดตุ้มหู แป๋งตุ้มหูหื้อลูกเนี่ย บ่ได้ไปซื้อเอานะ ตุ๊บแป๋งคนเดียวเอา เอาทองมาตุ๊บแป๋งตุ้มหูเกี้ยงอันนึ่งก็เอาใส่หื้อลูก เลยได้จื้อว่านายตุ้มหูนะ บ่าตุ้มหู เนาะ ทีนี้ป้อก็เป๋นคนตี้มีฐานะ แต่ว่าเป๋นคนขี้จิ๊นะ แล้วต่อมาเนี่ยนะ ไอ้ตุ้มหูเนี่ยนะ นายมัทธกุณฑลีอะ อายุยังน้อยอยู่นะ 16 ปี๋ ก็ปรากฏว่าเป๋นโรคภัยไข้เจ็บ เป๋นโรคผอมเหลือง ก็อาก๋านก็หนักพอสมควร แม่ก็เอ็นดู ก็เลยไปขอหื้อป้อปาไปหาหมอ ป้อก็ โอ้ กั๋วเสียเงินเสียทอง กั๋วเสี้ยงสตางค์ จะปาไปหาหมอก็กั๋วเสี้ยงสตางค์ ก็บ่เอาไป ไปลักถามหมอเอาว่า เอ๊ะ ถ้าคนมีอาก๋านเป๋นจาอี้ จะต้องกิ๋นยาอะหยัง นี่ หมอก็ว่า อ้อ ก็บอกไปเนาะ นะ ต้องกิ๋นยานี่ นะ ต้องกิ๋นฮากไม้นี่ ต้องไปเอาใบนี่มาต้ม อันนี้ก็บ่ไปซื้อนะ ไปเซาะเอาฮากไม้มาต้ม เอาใบตี้หมอแนะนำมาต้มต๋ามอาก๋าน ปรากฏว่าต้มแล้วก็ตั๋วเก่าบ่มีความชำนาญอะ บ่ใจ้หมออะ ขี้จิ๊ ไปต้มเองก็เอามาหื้อลูกกิ๋น ก็ปรากฏว่าอาก๋านก็บ่ดีขึ้น ทรุดลงไปเรื่อยๆ ป้อก็หันว่า เออ ถ้าจะบ่รอดละ ทีนี้พอลูกป่วยหนักเข้าก็กั๋วนะ กั๋วว่าญาติปี้น้องจะมาแอ่ว มาแอ่วมาเยี่ยมหา ก็กั๋วว่าเปิ้นจะมาหันทรัพย์สมบัติในบ้านในจองนะ กั๋วมาหันครัวในบ้านในจอง ก็เลยเอาลูกไปนอนจานนะ คนบ่าเก่าจานนี่ฮู้จักเนาะ เอาไปนอนจานนะ นอกบ้าน ทีนี้ก็ญาติปี้น้องใผมาแอ่วก็หื้อมาผ่อตังนอกบ้านหั้นน่ะ มาแอ่วนอกบ้านหั้น บ่หื้อได้เข้าในบ้าน ทีนี้ก็นายมัทธกุณฑลีก็นอนอยู่อย่างหั้นน่ะ อยู่มาเจ๊านึ่ง พระพุทธเจ้าจะไปโปรดบิณฑบาต เปิ้นก็เลยส่องผ่อว่า เอ๊ะ วันนี้ไปโผดใผดี ปรากฏว่านายมัทธกุณฑลี นายตุ้มหูเนี่ย ไปเข้าในข่ายพยานของพระพุทธเจ้า พระพุทธเจ้าว่า โอ้ นายนี่นี่ ถ้าได้หัน ได้ปบเฮาในวันนี้เนี่ย แกจะเสี้ยงบุญละ ป่วยจะต๋าย บ่ต๋ายแลละ ถ้าได้หันเฮาเป๋นครั้งสุดท้ายเนี่ย จะได้ไปเกิดเป๋นเตวดา ควรจะไปโปรด ว่าแล้วพระพุทธเจ้าก็ไปโผด ทีนี้พอไปบริเวณหน้าบ้านของนายมัทธกุณฑลีของปู่พราหมณ์เนี่ย ทีนี้ปรากฏว่านายมัทธกุณฑลีนอนนะ นอนป่วยอยู่ก็นอนหันหน้าเข้าฝา เข้าฝาบ้าน หันหลังหื้อพระพุทธเจ้านะ ทีนี้ก็พระพุทธเจ้าก็เลยเปล่งแสงพระรัศมีนะ เปล่งแสงตั๋วของเปิ้นไปกระทบฝาบ้าน นายมัทธกุณฑลีหันแสงจาอั้นวับนะ ก็เลยสะดุ้งตกอกตกใจ๋ว่า โอ้ แสงอะหยังนี่บ่เกยหันมาก่อน ก็เลยหันปิ๊กมาผ่อ หันพระพุทธเจ้า โอ้ ผิวพรรณนะ ผ่องใส บ่เกยหันคนมีรูปพรรณวรรณะงามจาอี้มาก่อน เกิดศรัทธาเลื่อมใส เกิดศรัทธาเลื่อมใส แล้วก็เลย กึ๊ดน้อยอกหมองใจ๋ว่า โอ้ ป้อเฮานี่นะ ป้อเฮาเนี่ย บ่เกยปาเฮาไปหาพระพุทธเจ้าเลย บ่เกยไปไหว้ไปสาไปฟังธรรมเลยนะ บัดนี้ตั๋วเฮาเนี่ย โอ้ เจ็บไข้ได้ป่วย จะยกมือไหว้สาพระพุทธเจ้าก็ยกบ่ไหว จะเยียะจาใดแต๊ ว่าแล้วก็เลยแป๋งจิตแป๋งใจ๋หื้อผ่องใส ศรัทธาญาติโยมตังหลาย แป๋งใจ๋หื้อผ่องใส ศรัทธาในพระรัตนตรัย เลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ นึกเถิงพระพุทธเจ้าเป๋นตี้เปิ้ง ก็เลยว่า พุทธัง สรณัง คัจฉามิ พระพุทธเจ้าเป๋นตี้เปิ้งของข้าพเจ้า ธัมมัง สรณัง คัจฉามิ ข้าพเจ้าขอเถิงพระธรรมเป๋นตี้เปิ้ง สังฆัง สรณัง คัจฉามิ นี่ พอว่าจาอี้เสร็จแล้ว พระพุทธเจ้าหันว่า เออ ไหนมาตากุณฑลีมีจิตเลื่อมใสแล้วบ่ พระองค์ก็เสด็จไป พอพระพุทธเจ้าจากไปปุ๊บ นายมัทธกุณฑลีก็เลยเสี้ยงใจ๋ไปนะ ต๋ายไป ณ ต๋อนนั้น วินาทีสุดท้ายตี้ต๋ายก็คือมีจิตเลื่อมใสผ่องใสเบิกบาน บ่ได้มาตุ๊กข์กับร่างก๋ายของตั๋วเก่า เพราะเปิ้นแยกจิต แยกจิตออกกับก๋ายนะ บ่ไปแสดงอาก๋านทรมานกับร่างก๋าย บ่ไปตุ๊กข์กับร่างก๋าย แป๋งจิตผ่องใสก็ได้ไปเกิดเป๋นเตวดา ไปเกิดเป๋นเตวดา ฝั่งป้อนี่ก็เมื่อลูกต๋าย เสียอกเสียใจ๋ เอาไปทำก๋านเผาในป่าจ๊า เมื่อเผาแล้วก็อยู่ เก็บกระดูกหยังแล้วแป๋งกูบไว้หั้นก็เฝ้าลูกตึงวัน เอาข้าวมาส่งตึงวันนะ ก็ไปยืนไห้อยู่หั้นตึงวันนะ ไห้หาลูกหาเต้าว่า โอ้ ลูกป้อ ลูกคนเดียวของป้ออยู่ไหน มาหาป้อเต๊อะ นี่ ไห้อยู่หั้น เสร็จแล้วก็ อันลูกบ่าวตี้ไปเกิดเป๋นเตวดาจื้อว่ามัทธกุณฑลีนี่นะ ทีนี้ก็ โอ้ ไปเกิดเป๋นเตวดา พอมาพิจารณาว่า เฮ้ย เฮาไปทำบุญอะหยังเถิงได้มาเกิดเป๋นเตวดา ผ่อไปผ่อมา อ๋อ จิตดวงสุดท้าย เลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ มีความผ่องใส จึงได้มาเกิดเป๋นเตวดา เสร็จแล้วก็ผ่อมายังโลก ก็หันป้อตั๋วเก่าไห้อยู่หลุมกระดูกหั้นนะ อยู่ตึงวัน ก็เลยแป๋งก๋ายเป๋นคนนะ เป๋นจายหนุ่มนะ หน้าต๋าคล้ายมัทธกุณฑลีนะ ก็มายืนไห้แหมมุมนึ่ง มายืนไห้แหมมุมนึ่ง ข้างป้อหั้น ทีนี้ป้อพราหมณ์นี่ก็หันป้อจายหนุ่มไห้ ก็เลยถามว่า ไอ้หนุ่ม มามีความตุ๊กข์อะหยังปะล่ำปะเหลือ มาไห้อยู่นี่ ป้อจายหนุ่มนี่ก็ถามกลับไปว่า แล้วอันลุงลอ มีความตุ๊กข์อะหยัง ลุงพราหมณ์นี่ก็บอกว่า ไห้เพราะลูกเต้าคนเดียวตี้จากไปนะ ต๋ายจากไป ส่วนจายหนุ่มนี่ก็บอกว่า โอ้ ตี้ผมไห้เนี่ย เพราะว่าผมมีรถอยู่คันนึ่งนะ มีรถอยู่คันนึ่ง ตั๋วรถนี่เป๋นทองคำ มีรถอยู่คันนึ่ง ตั๋วรถนี่เป๋นทองคำ แต่ว่าหาล้อมาใส่รถบ่ได้ บ่ฮู้ว่าจะไปเอาล้อมาตี้ไหน ทีนี้ก็พราหมณ์นี่ก็เลยบอกว่า โอ้ มันจะสักหมอกใดก็ล้อเนี่ย เออ ล้อ ป้อจะเอาล้อทอง ล้อเงิน ล้อแก้ว ล้อจาใด บอกมา นี่นะ เดี๋ยวจะไปเซาะมาหื้อ นี่ มัทธกุณฑลีเทพบุตรนี่ โอ้ กึ๊ดแล้วสลดใจ๋ว่า โอ้ ป้อเฮานี่มิจฉาทิฏฐิ ต๋อนเฮาป่วยหนัก สตางค์จะไปจ้างหมอมาฮักษาบ่ได้ก็ยังเสียดาย แต่บ่าเดี่ยวนี้พอเฮาต๋ายไปแล้ว เออ ถามว่าจะใจ๊ล้อรถแบบไหน จะเอาทองกา เออ จะไปเอามาหื้อ เออ เสียเงินเต้าใดบ่ว่านี่ โอ้ สายเกินไปเหียละ ทีนี้ก็นายมัทธกุณฑลีนี่ก็เลยอู้แกล้งป้อไปนะว่า โอ้ มันบ่มีล้ออันใดตี้จะเหมาะสมเต้าเอาพระจันทร์ นะ มาแป๋งล้อหน้า เอาพระอาทิตย์มาแป๋งล้อหลัง เออ ล้อเงินล้อคำบ่เต้าเตื้อ ต้องเอาพระจันทร์มาแป๋งล้อหน้า พระอาทิตย์มาแป๋งล้อหลัง เออ เถิงจะเปิง เออ กับตั๋วรถ พราหมณ์นี่ก็เลยว่า โอ้ เอ๋น้อย มึงบ้าไปละก่า เนี่ย เป๋นผีบ้าก็ว่าจะได้ ง่าวก็ว่าจะได้นะ เออ คนเฮาเนี่ยต๋ายแล้วเกิด เกิดแล้วต๋ายเนี่ย จะไปเอาดวงจันทร์ เอาพระอาทิตย์มาแป๋งล้อได้ตี้ไหน เออ ทีนี้ก็เตวดานี่นะ ตี้แป๋งก๋ายเป๋นจายหนุ่มเนี่ยก็เลยว่า โอ้ พราหมณ์ ดวงจันทร์ดวงอาทิตย์ยังปรากฏหื้อเฮาหันอยู่ แม่นก่อ แม่วันเฮายังหันพระอาทิตย์ แม่คืนเฮายังหันพระจันทร์อยู่นะ ข้าพเจ้าก็ต้องก๋านสิ่งตี้มองหันได้ก่ะ แต่ต้านเหรอ ไห้นั่นน่ะ ไห้หาใผ ไห้หาลูก แล้วหันมันก่อ มันต๋ายไปแล้วอะ มันผ่อหาบ่หัน แต่ต้านยังไห้ ยังฮ้องหามันอยู่ ใผง่าวเหลียวใผนะ เออ ใผง่าวเหลียวใผ เออ พราหมณ์นี่ได้สติเฮ้ย นะ ได้สติ ก็เลยว่า เออ จายหนุ่มนี่อู้ถูกโลเอ้ยนะ เฮานี่มันง่าวแต๊ๆ ลูกมันต๋ายไปแล้ว ผ่อหาตังใดก็ตึงบ่หัน เฮายังไห้หา เออ นะ ทีนี้ก็ เออ ได้ฟังกำ มัตตกุณฑลีว่าจาอี้แล้วก็เลยเล่าความหื้อฟังว่า เออ ตี้แต๊ตั๋วเป๋นใผเป๋นใผนะ แล้วได้เลื่อมใสพระพุทธเจ้า จิตดวงสุดท้ายเลื่อมใสก็เลยไปเกิดเป๋นเตวดา เล่าหื้อป้อฟังจาอี้ ป้อฟังแล้วก็ โอ้ เกิดความปีติ ก็เลยไปหาพระพุทธเจ้านะ ไปหาพระพุทธเจ้าก็ไปฟังธรรมจากพระพุทธเจ้า นิมนต์พระพุทธเจ้ามาฉันตึงวันตึงวันฟังธรรม มีจิตเลื่อมใสตวยลูกบ่าวตี้เป๋นเตวดาต๋าย นี่ ศรัทธาญาติโยมตังหลายนะ อันเนี้ยตี้มาเล่าหื้อฟังก็คือว่า เวลาเฮาเจ็บไข้ได้ป่วยเนี่ย จิตของเฮาเนี่ยจะไปตุ๊กข์นะกับร่างก๋าย แป๋งจิตหื้อมันผ่องใสอยู่ตลอดเวลา นึกเถิงสิ่งตี้เฮาเคารพศรัทธาเอาไว้เนาะ เออ บางพ่องเนี่ย ศรัทธาญาติโยมตังหลาย เฮาหันก่อ คนเฒ่า คนเจ็บ คนป่วยเนี่ย เปิ้นกั้งหาป้อหาแม่เนี่ย แสดงว่าเปิ้นก่ำลังนึกเถิงคนตี้เปิ้นศรัทธา เปิ้นเลื่อมใส เปิ้นเคารพ ก็ป่อยหื้อเปิ้นกึ๊ดไปเต๊อะเนาะ เออ หื้อเปิ้นจิต แล้วเฮาก็แนะนำหื้อเปิ้นแป๋งจิตหื้อมันผ่องใสเลื่อมใสเนาะ เฮาจะบ่ตุ๊กข์กับโรคภัยไข้เจ็บ เอาละ ก็ได้อู้มาก็เหลือเวลาบ่กี่นาทีนะ ใผจะโทรเข้ามานะ แนะนำรายก๋านสิริธรรมกำเมืองเนาะ 064-949-5999 นะ โอ้ ชั่วโมงตี้สองนี่ฮู้สึกว่าราบรื่น สัญญาณนี่ราบรื่นดีเนาะ เออ ก็ปาหื้อเฮาเนี่ย โอ้ มันก็ไปเรื่อยๆ ได้เนาะ แต่ถ้ามันติดๆ ขัดๆ นี่ก็ปาหื้อมันระแวงอยู่เหมือนกั๋นนะ บ่าเดี่ยวนี้ก็ชั่วโมงตี้สองก็ได้อู้อย่างเต็มตี้ละเนาะ ศรัทธาใผตี้จะโทรเข้ามาในชั่วโมงสุดท้ายเนาะ รายก๋านสิริธรรมกำเมือง ก็โทรมาได้เนาะ 064-949-5999 นะ โทรมาเฉพาะรายก๋านก็ปอเนาะ นะ เออ โทรมาในรายก๋านนะ แล้วก็ปะกั๋นใหม่ก็ปู๊นน่ะนะ วันพัด เออ วันปุ๊ดตี้ 26 เออ เดี๋ยวผ่อแหมกำเนาะ ก็กึ๊ดว่าผ่าตัดวันตี้ 25 แล้วก็ เออ ก็คงบ่เป๋นหยังนักอะนะ หมอเปิ้นว่าจาอั้นลอ เฮาก็ต้องแป๋งใจ๋หื้อมันส่วง แป๋งใจ๋หื้อดีนะ กึ๊ดดีเหมือนหมอเปิ้นว่านะ เจริญปอน ไหว้สาเจ้า สาธุ แม่หยัง แม่ปราณีเจ้า อ๋อ ตะกี้โทรมาแล้วรอบนึ่งก่อ เจ้า อ๋อ สาธุ สาธุ อาจ๋ารย์ ฮะ อาจ๋ารย์จะไปผ่าเป๋นหยังเจ้า ไส้เลื่อนนี่แม่ อ๋อ ผ่าไส้เลื่อนบ่ดาย อ๋อ เจ้า เป๋นหยังนักเก่าเน่อ ไส้เลื่อน เจ้า หมอว่าไม่เป็นไร ผ่าแล้วกลับบ้านได้อี้ลอ เออ เจ้า ผ่าน้อยเดียว น้อยเดียว แต่ก่อนป้อเปิ้นก็ผ่าเจ้า อ๋อ นั่นน่ะ นั่นน่ะ เนาะ เจ้า ผ่าน้อยเดียวก็หายละ นั่นละ เนี่ย ขอบคุณนะ ตี้โทรเข้ามา เจ้า เจริญปอน ขอบคุณ เจ้า เจริญปอน เจริญปอน ไหว้สาพระอาจ๋ารย์ พระอาจ๋ารย์บ่ต้องกั๋วเน่อ ต่อมลูกหมากนะ ตะบ้านเวยผ่าสองเตื้อก่อน อ๋อ บ่ใจ้ต่อมลูกหมาก ไส้เลื่อนบ่ได้ เออ นั่นก็ไส้ เออ ไส้เลือดนั่นเนาะ เออ ตำเพเขาก็เป๋นกั๋นเนาะ แต่พระภิกษุสงฆ์มันจั่งบ่ใส่ สุมาแต่บ่ใส่กางเกงในเนาะ แต่ก่อนเนาะ เออ นั่น ตำเพเปิ้นก็เป๋นแล้ว บ่เป๋นหยัง ปลอดภัยพระอาจ๋ารย์ เออ ปลอดภัย นั่นน่ะ หมอก็ว่า แม่หื้อกำลังใจ๋เน่อ เออ สาธุ ขอบคุณเน่อ เจ้า เจริญปอน สาธุเจ้า เจ้า เจริญปอน ไหว้สาเจ้า พระอาจ๋ารย์ แม่อุ๊ยอิน แม่ตาสะเมิงฟังอยู่นะเจ้า อ๋อ สะเมิงปู้นล่ะ คลื่นอะหยังแม่ เจ้า ฟังแม่วางเรดิโอ อ๋อ ชัดเจน แม่วางเรดิโอ เจ้า ชัดเจน ขอบคุณเจ้าของสถานีเปิ้นเนาะ เจ้า ไหว้ สาธุ สาธุเจ้า ขอบคุณตี้โทรมาแม่ เจริญปอน เจ้า สาธุ เจ้า สาธุนะเจ้า เจริญปอน ไหว้สาเจ้า อาจ๋ารย์เจ้า อ้าว แม่สายทอง บ้านโฮงเนาะ แม่นแล้วเจ้า ห้วยตองสักกะ วัดห้วยตองสักเจ้า สาธุ เจ้า ชัดเจนดีเจ้า ชัดเจนดี ขอบคุณ เจ้า บรรยายก็ชัดเจนดีเจ้า เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า ขอบคุณเน่อ สาธุ สาธุ สาธุเจ้า ขอบคุณ เจ้า ขอบคุณ เจริญปอน แม่ แม่ เจริญปอน นมัสการเจ้าพระครู แม่ศรีวรรณเนาะ แม่นก่อ เจ้า เออ โอ้ ว่าจ๋า วันนั้นตี้มาบิณฑบาตวัดก๋างตงเนาะ โอ้ ดีใจ๋ขนาด เออ น่ะ ก๋ำลังได้มาฟังว่าอาจ๋ารย์วันนี้เจ้า อ๋อ ขอบคุณนักๆ อันนี้คลื่นอะหยังตี้แม่ฟัง ดารุณีกะ ดารุณีเจ้า อ๋อ ขอบคุณเจ้าของเปิ้นเน่อ ก็เป๋นไส้เลื่อนนี่เจ้า แม่นละแม่ อ๋อ น่ะ อ๋อ เดี๋ยว เจ้า สาธุ เนี่ย หมอว่ามันเป๋นหยังนัก เดี๋ยวผ่ากำเดียวนะ อี้เหรอ เนี่ย อ๋อ พวกแม่ก็ไป มีคีโมก่อนเจ้า อ๋อ น่ะ เออ บุญฮักษาเน่อ เป๋นก๋ำลังใจ๋เน่อ เจริญปอน กายป่วยใจ๋ไม่ป่วยเนาะ เจริญปอน เจริญปอน นมัสการครับ อ๋อ ผมแฟนพันธุ์แท้ครับ เออ แฟนพันธุ์แท้ อันนี้คลื่น อันนี้ 104 วัดฝายหินเนาะ เออ สาธุ ครับ สาธุ โอ้ ม่วนดีครับเนาะ ต้านเทศน์นี่ อัน ตึงวัน ตึงวัน ต้านได้ตึงวันนี่ก็ดีครับ โอ้ เนาะ ขอบคุณมากๆ นะ ถ้ามีเวลา โอ้ มีโอกาสตึงมาออกตลอด ดีเลยครับเนาะ สาธุ โอ้ ขอบคุณเน่อ ตี้โทรมาหื้อกำลังใจ๋ครับ ครับ สาธุ เจริญปอน ไหว้สาเจ้าต้านพระครู แม่ แม่ก่อ แม่เรือนกะ แม่อยู่อำเภอลี้นะ เออ เจ้า แม่อยู่อำเภอลี้ ฟังคลื่นหยังแม่ เจ้า แม่หลง อำเภอลี้ บ้านบวกเจ้า อ๋อ บ้านบวก ฟังคลื่นหยัง แม่ได้เบอร์ผู้เดียวนี่บ่ได้ กะ เออ จดง่ายอยู่แล้ว จ๋ำบ่ยากเนาะ ว่าเอาอะไรเนี่ย อันบอกเบอร์ไง บอกผู้เดียวจะจดเอาผู้เดียวนี่ อ๋อ บอกมันเด้ เอาไปซื้อเลขเหียกะ เจ้า แม่อายุ 91 แล้วนะ 91 เจ้า โอ้ เอาหื้อเถิง 100 เน่อ เออ ว่าเอาบุญว่ากะ เออ เอาบุญว่าเนาะ เจ้า อายุมั่นขวัญยืน โรคภัยไข้เจ็บบ่มีก็กะ กิ๋นข้าวหลามอยู่ เออ ดีละ ดีละนะ เจ้า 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 ฮักษาสุขภาพ จะลุกจะเดินก็ อันระมัดระวังเนาะ เจ้า เออ สาธุ เจริญปอน ท่านพระครูอยู่ดีมีสุขกั๋นเนาะ เออ นั่นน่ะ ใค่ได้ 90 อัน 90 อย่างแม่น่ะ เน่อ สาธุ เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน นมัสการต้านพระครูเจ้า แม่หยังก่อ แม่ก้อม ใจคำ อำเภองาวเจ้า อ๋อ อำเภองาวนี่เนาะ ฟังคลื่น เจ้า คลื่นหยัง ดารุณีเจ้า อ๋อ ดารุณี โอ้ ไปไก๋ เจ้า ดารุณี สาธุ เจ้า ชัดเจนดี สาธุ ต้านคนบุญ ต้านคนบุญบ่ต้องกั๋วเน่อ หมอมันได้ เปิ้นเก่ง เออ นั่นน่ะกะ บ่กั๋ว โยมแม่ก็ผ่าไปเรียบร้อยละ กะ เป๋นหยัง เจ้า เป๋นตี๋นนมเจ้า เออ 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 บ่เป๋นหยัง โอ้ ไอ้นี่ตี้เป๋น 10 กว่าปี๋มานี่แหละ โอ้ 10 ดีละ ปี๋นี่แหละ เออ นั่นน่ะ เจ้า ฮู้แล้ว ฮู้แล้วฮักษาเนาะ เจ้า แหนมใจ๋สู้ละเนาะ สู้ๆ เออ ขอบคุณเน่อ เจ้า สาธุ วันตี้หยังก่อต้าน วันตี้ 25 ผ่า แล้วก็วันอังคาร 25 น่ะ โรงพยาบาลศูนย์เหรอเจ้า โรงพยาบาลศูนย์เนี่ย ผ่าแล้วก็หมอบอกว่าปิ๊กวัดได้เลย นี่เหรอ เจ้า ละ า สาธุ สาธุ อนุโมทนา เจริญปอนเน่อ สาธุ เจริญปอน อ้าว วางไปละ เฮ้ โอ้ จะหมดเวลา เวลาจะหมดละ แหม 2 นาทีเนาะ ขอบคุณทุกสายนะ เจริญปอน ไหว้สาครับ ท่านพระอาจารย์ อ๋อ ป้อ อยู่ไหนก็ เมืองน่านกะ ประเสริฐ วันนาแดงเนี่ย เออ ครับ เมืองน่านเนาะ อำเภอนาน้อย เออ นาน้อย ครับ เมืองน่าน ครับ ฟังตี้สตาร์วิดีโอ อัน FM 102.5 อันวัด มันถุงมงคลนี่นะครับ โอ้ สาธุ รายการดีนะครับ อาจารย์ ขอบคุณ ชัดเจนดีเนาะ ครับ ชัดเจนดีเน่อ ผมขอกำลังใจ๋หื้อพระอาจารย์อยู่ดีมีสุขนะครับเน่อ เออ ขอบคุณป้อ ได้เป๋นมีโรคภัยเบียดเบียนเน่อ คุณพระ เออ ขอบคุณป้อเสริฐเน่อ ครับ ผมประนอมประไนยดีสบายต่อไปครับเน่อ เออ ขอบคุณ วาสนาต่อไปครับ ขอบคุณ เจริญปอน เจริญปอน อยู่ดีมีสุข ขอบคุณนะ เอาละ เวลาหมด หมดเวลา ขอลวดลาศรัทธาไว้เปียงเต้าอี้ก่อน มาปบมาปะกั๋นในวันพุธหน้านะ วันพุธสัปดาห์ตี้ 4 เนาะ ของเดือนนะ รายก๋านสิริธรรมกำเมือง พุธหน้านี่ก็เวลา 6 โมงเถิง 2 ทุ่ม 2 ทุ่มเถิง 4 ทุ่ม ก็ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี คืนนี้ก็ขอราตรีสวัสดิ์กับศรัทธาญาติโยมตังหลาย ก็ขอหื้อนะ มีอายุมั่นขวัญยืน สุขภาพแข็งแรง ปราศจากโรคภัยไข้เจ็บนะ เถิงมันเป๋นก็ขอหื้อปันหอมปันหายนะ ตึงเปิ้นตึงตั๋วนะ ฝันดีราตรีสวัสดิ์ อายุ วัณโณ สุขัง พ